จงบังเกิดแก่บรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาญาติโยม บรรดาป้ออุ๊ยและแม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย มาแล้ววันนี้ซึ่งตรงกับวันตี้ 16 เดือนกรกฎาคม พ.ศ. 2566 ตรงกับวันอาทิตย์ แฮม 14 ค่ำ เดือน 10 หลัง ศรัทธาญาติโยมตังหลาย มาแล้วศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ได้เข้าไปไหว้พระพุทธเจ้า เข้าไปไหว้พระธรรมเจ้า เข้าไปไหว้พระสังฆเจ้า ผู้มีจิรวัตรอันดีอันงาม และจะเป๋นมงคลกับบรรดาศรัทธาญาติโยมตังหลาย จะตื่นแล้วก็ต๋าม ยังบ่ตื่นเตื้อก็ต๋าม อยู่ในตี้หลับตี้นอนอยู่ก็ต๋าม ต้านตังหลายได้เปิดวิทยุไว้ตี้ไหนก็จะเป๋นมงคลกับเนื้อกับตั๋ว และตี้อยู่ตี้กิ๋นของหมู่เฮาต้านตังหลาย แม้นว่าเปิดในรถในรางตี้จะไปทำก๋านทำงาน เดินต้าเดินตางไก๋ ก็จะเป๋นมงคลกับตั๋วต้าน ตลอดเถิงศรัทธาญาติโยมตี้จะเข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้านั้น ก็จะเป๋นมงคลกับเนื้อกับตั๋วเฮา เอาละศรัทธาญาติโยม ก็เฮายังจะบ่อู้ตางรายละเอียดเตื้อ เฮาก็จะเจิญบรรดาศรัทธาญาติโยมนั้น เข้าไปกราบพระพุทธเจ้า เข้าไปกราบพระธรรมเจ้า เข้าไปกราบพระสังฆเจ้า ณ บัดนี้ ตื่นได้แล้วเน่อ ตื่นได้แล้ว เอ้า กราบพระ คนตี้ตื่นแล้วกราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมตตาโต ธัมโม เมตตาโต สังโฆ หินะโต กัมมัตตานัง เมนะตัง กัมมัตตานะตาจาติโย เมนะโต อะหัม ภันเต พุทธานุสติกัมมัตตานัง ยาจามิ พุทธานุสติกัมมัตตานัง เตตะเม ภันเต อะหัม ภันเต ปีติอุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร สัทธัมมัสสะทาติ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มหาโร อัจฉิ อัจฉิ มิจจัง วัคคัง หัตถะยัง ยักขะนัง กิโลมะกัง ปิหะกัง ปัปปะสัง อันตัง อันตะกุณัง อุตตะติยัง กะเตสัง เปตะเสมัง อุโปโรหิตัง เสโท เมโท อัสสุวาสา เขงโก สิงคานิกา ตะสิกา มุตตัง มัตตะเก มัตตะลุง คันธิตะวะติง สะกะรัง อะยัง อัตตะภาโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัตตานัง ปุณณัตถะโวติ อจิรัง วะตะยัง กาโย ปัตถวิง อธิเสสะติ สุนโต เปตะวิญญาโณ นิดัตตัง วะ กะลิงคะลัง ปัตถวี ตะโต อาโป ตะโต เตโจ ตะโต วาโย ตะโต รูปะขันโต เวทนาขันโต สัญญาขันโต สังขาระขันโต วิญญาณขันโต ปัจจขันธา อัจจตา ปะหิตา สังขารา นิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปาจิตวา นิรุสสันติ เตสัง อุปะสะโม สุโข นะมะรูปัง อนิจจันตะยะเตนะ นิจจัง วะตะ นิพพานัง นะมะรูปัง ทุกขัง หะยะเตนะ สุขัง วะตะ นิพพานัง นะมะรูปัง อนัตตา อะสาระกะเตนะ สะตัง วะตะ นิพพานัง นะมะรูปัง อนิจจัง นะมะรูปัง ทุกขัง นะมะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง ปะระมัง สุขัง ตานะปะระมีสัมปันโน ตานะอุปะปะระมีสัมปันโน ตานะปะระมัตตะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา สีละปะระมีสัมปันโน สีละอุปะปะระมีสัมปันโน สีละปะระมัตตะปะระมีสัมปันโน ไมตรี เมตตา นะ มุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา เนกขัมมะปะระมีสัมปันโน เนกขัมมะอุปปาสัมปันโน เนกขัมมะปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา ปัญญาระมีสัมปันโน ปัญญาอุปปะระมีสัมปันโน ปัญญาปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา วิริยะปะระมีสัมปันโน วิริยะปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา ขันติระมีสัมปันโน ขันติอุปปะระมีสัมปันโน ขันติปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา สัจจะปะระมีสัมปันโน สัจจะอุปปะระมีสัมปันโน สัจจะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา อธิฏฐานะปะระมีสัมปันโน อธิฏฐานะอุปปะระมีสัมปันโน อธิฏฐานะปะระมัตถปะระมีสัมปันโน ไมตรี ตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา เมตตาปะระมีสัมปันโน ตาอุปปะระมีสัมปันโน เมตตาปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา อุเปกขาปะระมีสัมปันโน อุเปกขาปะระมีสัมปันโน อุเปกขาปะระมัตถปะระมีสัมปันโน อิติปิโสภะคะวา ทัสสะปะระมีสัมปันโน ทัสสะอุปปะระมีสัมปันโน ทัสสะปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณาตาอุเปกขาปะระมีสัมปันโน อิติปิโสภะคะวา พุทโธโน อะนันตะติกุโณ วะทะโสภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปะเปตังปืน ตานะปะระมี อื้อเป๋นปืนตังต่อ อุเปกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้ และปืนไฟ อธิฏฐานะปะระมี พระปาบปรับไปจุแอ่ง แข็งแข็งแรงแรง ปรับหมู่มารปีศาจ ไปเปรตทุกตะเวเตนางธรณี อัศจรรย์เสือเหมือนปัน อยู่กว้างนับนาที กว้างต่อกว้าง แตกตีฟอง นานองนานอก เป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลย จุ่งมาไปโผด อนุญาตโผดโผด ผู้ข้าแต๊ดีดี แม่ธรณีออกมารีดไม้ผม อยู่ข้างธาตุจังไรขัดข้างงา สับพ่นดินพ่นดำ นาทีลงหะหาย ขออับจับเต้าพญามาร เอาอาปุนกัวกับยกมือดุนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น บุญสมภารอันมาก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก๊าจานตังไว้ตังหน้าก็ได้ เก๊าจานตังไว้ตังหลังก็ได้ เก๊าจานตั้งแต่หัวเถิงตี๋นก็ได้ เก๊าจานตั้งแต่ตี๋นเถิงหัวก็ได้ เก๊าจานแสนวา ลูกปืนจักมาเสมอเหมือนฝนแสนห่า ก็จักบ่มาก็ได้ ข้าพเจ้าเลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี อยู่เหนือน้ำ อยู่ก้ำแผ่นดิน กั๋นกาละเนิก เกิดเถิงเถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลัง ยังต๋นตั๋วเองข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ติฏฐะตุตตะโม พุทธมังคะละ มะกัมมะสัพพะทุกขะปะมุญจะเร ธัมโม มังคะละสัมพุทโธ คัมภีโร ตุตตะโส อะนุง ธัมมะมังคะละ มะกัมมะสัพพะปะญาปะมุญจะเร สังโฆ มังคะละสัมพุทโธ วะระทักขิณโย นุตตะโร สังฆะมังคะละ มะกัมมะสัพพะโรคาปะมุญจะเร อะโรคยาปะระมา ทะปา สันตุติ ปะระมัง ทะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย อาตมาภาพพระครูวรธรรมนาถได้นำศรัทธาญาติโยมตี้ตื่นเมื่อเจ๊า นั้นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยแล้ว ก็เป๋นมงคลกับหมู่เฮาต้านตังหลาย ก็อนุโมทนาขอบคุณเจ้าของสถานีวิทยุตี้ฮับเครือข่ายสัญญาณจากวัดป่าตางเจริญ ในต๋อนเจ๊านี้ตั้งแต่เวลาตี 3 เถิง 5 โมง ก็อนุโมทนาสถานีวิทยุคลื่นเพื่อการศึกษา และศาสนาวัฒนธรรมวัดผะหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 อนุโมทนาสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนาสถานีวิทยุดินแดนถิ่นล้านนา บ้านดงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และอนุโมทนาสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ FM 98.75 และสถานีวิทยุเสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุเน็ตเรลเรดิโอ FM 96.75 บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และอนุโมทนาสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และอนุโมทนาสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพห แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนาสาธุตี้ฮับเครือข่ายสัญญาณจากวัดป่าตางเจริญ วัดท่าน ผอ. ขึ้นสีขาว ท่านพระครูอภิวัฒนวิกรม ตั้งแต่เวลานี้เป็นต้นไป เอาละ ศรัทธาญาติโยม อาตมาภาพนั้นได้ฮับความมอบหมายหน้าตี้ ตี้จะได้มาพบปะศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย ทุกวันอาทิตย์ ตั้งเวลาตี 4 เถิง 6 โมงเมื่อเจ๊า อาตมาภาพได้ฮับภาระหน้าตี้จากท่าน ผอ. ท่านพระครูอภิวัฒนวิกรม ท่านเจ้าอาวาสวัดป่าตางเจริญ ได้มอบหมายหน้าตี้ภาระหน้าตี้นี้ หื้อกับต๋นตั๋วอาตมาภาพได้มาพบปะศรัทธาญาติโยม อี่ป้ออี่แม่ ป้อออกแม่ออก ต้านผู้ฟังของอาตมาภาพทุกคน บ่ว่าฟังตางอำเภอในตั๋วเมืองเจียงใหม่ บ่ว่าฟังปู๊น ตางอำเภอฝาง ไชยปราการ แม่ริม ตี้ฟังอาตมาภาพ ตลอดเถิงมาตางวันออกนี่ก็ตางจังหวัดละปูน พดไปขึ้นไปตางหล่งลี้ปู๊น ศรัทธาญาติโยม มาอ้อมๆ มาตางจอมตองฮอด ดอยเต่าเนี่ย ตี้อาตมาภาพได้ฮับความฟังและโทรมาหาอาตมาส่วนตั๋วก็ดี พดมาเหียจอมตองดอยหล่อขึ้นปู๊น ตางดอยปู๊น ศรัทธาญาติโยม อำเภอแม่แจ่ม เลียบไปตางอำเภอสะเมิง พดอำเภอแม่วางเนี่ย ไปพวกศรัทธาญาติโยม ก็อนุโมทนากับบรรดาศรัทธาญาติโยมขึ้นสีขาว จ๋ำนวนเป๋นหลักปันศรัทธาญาติโยม ตี้ปากั๋นไปหล่อเตียนตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปางเมื่อตะวา แต่อาตมาภาพนี้บ่ได้ไปร่วมศรัทธาญาติโยม ทีแรกเจียมตั๋วจัดดีศรัทธาญาติโยม ก็ได้มีจ๋ำเป๋นต้องไปหื้อเปิ้นศรัทธาญาติโยม เปิ้นตั้งใจ๋มาอาราธนานิมนต์ ก็ตั้งใจ๋ไปจัดดี ก็เปลี่ยนเข็มทิศไปอำเภอฝางศรัทธาญาติโยม ไปตี้บ้านสันต้นเปา สันต้นเปา ตำบลแม่ข่าเนาะ อำเภอฝาง ไปร่วมในงานทำบุญ 100 วันของศรัทธาของแม่อุ๊ยเลวอุตตะแพร่ ก็ไปพบต้านผู้ฟังศรัทธาญาติโยม ก็ต้านตี้เปิ้นฟังอาตมาภาพศรัทธาญาติโยม ไปพบปู๊จ๋ากับเปิ้น ก็ป้ออาจ๋ารย์วัดสันต้นเปาเนี่ย เปิ้นอันมุนเนาะ แม่อุ๊ยเขียวสุญโญ ตลอดเถิงบรรดาศรัทธาป้อออกแม่ออกหลายผู้หลายคน บางคนก็เดินทางจากจังหวัดละปูนนี่นะ ก็ไปจัดหลายศรัทธาญาติโยม ถามไปถามมา โอ้ ก็เป๋นปี้เป๋นน้องเปิ้น อาตมาภาพก็ได้ไปร่วมก๋านร่วมงานในงานนี้ ก็ว่า โอ้ จะมาแหมกำก็พบปะกั๋นวันตี้ 13 เน่อ อู้กั๋นไปปะกั๋นปู๊น ศรัทธาเปิ้นก็จะไปร่วมศรัทธาญาติโยม ก็อนุโมทนากับศรัทธาญาติโยมตี้ฮู้จักมักคุ้นมักเกยกั๋น กิ๋นข้าวสังสรรค์เฮฮา ก็เป๋นความสุขแบบกลุ่มเล็กๆ กลุ่มน้อยๆ เนาะศรัทธาญาติโยมเนาะ อาตมาภาพก็อนุโมทนากับลูกหลานตานเต้าของแม่อุ๊ยเลวตี้ได้มานิมนต์อาตมาภาพไปร่วมก๋านร่วมงาน และก็อนุโมทนากับแม่อุ๊ยเขียวสุญโญ พร้อมกับด้วยป้ออาจ๋ารย์วัดสันต้นเปา ตี้หื้อก๋านต้อนฮับขับสู้อู้จ๋ากั๋นม่วนรันสันเล้า ตั้งแต่เมื่อเจ๊าเถิงเมื่อตอนนะศรัทธาญาติโยม อันนี้ก็แจ้งหื้อกับศรัทธาตี้บ่หันอาตมาภาพก็ดี ได้ถามหาก็ดี บ่ได้ถามหาก็ดีเนาะ และอีกประก๋านนึ่งศรัทธาญาติโยม ก็งานมาจ้นจ้ำกั๋นนักล้ำไปศรัทธาญาติโยม เอาตั๋วใด เอาตั๋วใดพระประธาน คนเดียวนะศรัทธาญาติโยมเนาะ อย่างคืนนี้เน่อ ศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพไปพบปะกั๋นตี้บ้านปันโตน บ้านปันโตน อาตมาภาพก็จะไปแสดงพระธรรมเทศนาตี้วัด ตี้บ้านปันโตน งานศพของแม่อุ๊ยสุขเน่อ ศรัทธาญาติโยม ได้มนต์นิมนต์อาตมาภาพได้ 3 วันละ ก่อนตี้อาตมาภาพจะไปฝางนี่แหละ ก็จะเป๋นได้ไปสนองคุณเนาะ ตี้เกยมาหาอาตมาภาพ ตี้ได้ตั๊กตาปราศรัย เนี่ยมันจะเป๋นได้ไป ก็เหน็ดเหนื่อยก็อดนะ ศรัทธาญาติโยมเนาะ เพราะว่าไปสนองศรัทธาตี้เปิ้นฟังอาตมาภาพ เมื่อคืนนี้ไปพบกั๋นตี้บ้านปันโตนเน่อ ศรัทธาญาติโยม งานของศพแม่อุ๊ยสุขเนี่ย ตี้จะ เปิ้นได้มรณภาพ เปิ้นจะได้เอาไปเสียวันพูกเน่อ ศรัทธาญาติโยม คืนนี้เป๋นคืนสุดท้าย ก็แล้วก็ ตะวันก่อนนั้นก็บ่ได้ไปหื้อกับปี้น้องปู๊นนาสาย ศรัทธาญาติโยมก็บ่สามารถตี้จะไปหื้อได้ ก็ไปตี้อาตมาภาพก็พยายามจะไปหื้อ บางครั้งเปิ้นมาบอกก็จะเป๋นก็บ่ไปแหมวัน ก็ไปแหมวัน ศรัทธาญาติโยมเนาะ ก็เพราะฉะนั้นก็อาตมาภาพก็ได้แจ้งข่าวบอก บ่ใจ้แก้ตั๋วหื้อศรัทธาเน่อ ศรัทธาตี้ถามหานะ บ่ได้แก้ตั๋วเน่อ แต่วันตี้ 13 ตั้งใจ๋ลงบันทึกไว้แล้ว ว่าแต่ว่านี่ก็ลงบันทึกไว้นะ มันจนกั๋น เอาบ่ตัน ศรัทธาญาติโยม แล้วก็อนุโมทนากับศรัทธาญาติโยม เจิญกับศรัทธาญาติโยมไปร่วมกิ๋นร่วมตานกับวัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดลำพูน ในงานประชุมเพลิง บำเพ็ญกุศลศพประชุมเพลิงของต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย หรือว่าตุ๊ลุงสมบัติ ตี้อายุเปิ้น 61 พรรษา 41 ศรัทธาญาติโยม อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดลำพูน เปิ้นจะเริ่มทำบุญตั้งแต่คืนวันตี้ 19 ไปเนาะ ศรัทธาญาติโยม คืนวันตี้ 19 เปิ้นก็จะมีก๋านฟังเตสน์ฟังสวด และก็ฟังน้ำฟังธรรมกั๋น ตั้งแต่คืนวันตี้ 19 เถิงคืนวันตี้ 21 ศรัทธาญาติโยม วันตี้ 22 นั้นเป๋นก๋านประชุมเพลิง ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ศรัทธาญาติโยม ก็ตะวานี้เปิ้นก็เอาปราสาทไปลงละ ศรัทธาญาติโยม เปิ้นเอาปราสาทไปลงละ ตี้เงินปัจจัยอี่ป้ออี่แม่ ตี้ได้บริจาคร่วมกับอาตมาภาพ ร่วมเป๋นปราสาทหื้อกับต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย อดีตเจ้าอาวาสวัดเหล่ายาวใต้ ต้านพระครูนี่นะ ต้านศรัทธา เมื่อเปิ้นอยู่ดีสบาย เปิ้นก็มีอัธยาศัยขับสู้ เปิ้นเกยมาวัดหนองเหียงเนี่ย ศรัทธาญาติโยม เกยมากิ๋นมาตานหื้ออาตมาภาพ เนี่ย เมื่อเปิ้นจากไป เฮาก็ต้องไปจ้วยเปิ้น เพราะฉะนั้นก็ศรัทธาญาติโยม เปิ้นจะมีงานตั้งแต่คืนวันตี้ 19 คืนวันตี้ 20 และคืนวันตี้ 21 เปิ้นก็จะฟังน้ำฟังธรรม สวดอภิธรรม อาตมาภาพก็จะได้ไปเป๋นองค์เตสน์เหมือนกั๋น คงจะเป๋นคืนวันตี้ 19 ศรัทธาญาติโยม ตี้เปิ้นได้นิมนต์ไว้ ก็อนุโมทนากับปี้น้องคณะศรัทธาญาติโยม ก็โดยก๋านนิมนต์ของต้านบาติกา จรูน ฐานะทินโน เจ้าคณะตำบลเหล่ายาว พร้อมด้วยศิษยานุศิษย์ภิกษุสงฆ์วัดเหล่ายาวใต้ ตลอดเถิงคณะศรัทธาบ้านเหล่ายาวใต้ เปิ้นเป๋นผู้ตี้มานิมนต์อาตมาภาพ อนุโมทนาสาธุตวย อันนี้แหละศรัทธาญาติโยมตี้เฮาจะได้ไปเนี่ย ศรัทธาญาติโยม ตั้งแต่วันนี้ก็บ่ได้พักเหมือนกั๋นเต๊อะ มาแต่ว่าก็ไปหั้นไปนี่ ศรัทธาญาติโยม ว่าจะงอยรถไปลำปาง โอ้ โชเฟอร์บ่ตันแล้วเน่อ อาตมาภาพนี่ตันเนี่ย โชเฟอร์มันบ่ตัน ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยมเนาะ มาแล้วศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้อู้จ๋ากับศรัทธาญาติโยม ตี้ได้เปิดฟังอาตมาภาพก็ดี ตี้โทรหาอาตมาภาพก็ดี ติ๊ดแล้วนี่อาตมาภาพไปนครปฐมเน่อ ศรัทธาญาติโยม ไปนครปฐม ติ๊ดตี้แล้วนี่นะ ไปเรื่องเกี่ยวกับงานกฐินปี๋นี้ ศรัทธาญาติโยม ไป ไปบอกหื้อศรัทธาลูกศิษย์ลูกหาตี้อยู่นครปฐม ถ้าบ่ไปก็งานมันจุ้นจ้ำ และอนุโมทนากับแม่สาบ้านดงหานาถ หรือแม่แก้วสุกัญญานะ ศรัทธาญาติโยม เปิ้นได้มาแจ้งจำนงว่าจะเป๋นเจ้าภาพประธานหื้ออาตมาภาพในปี๋นี้ ก็วันตี้ 12 พฤศจิกายนนะ 12 พฤศจิกายน กฐินตี้วัดหนองเหียง ก็ศรัทธาในคลื่นสีขาวนั่นแหละ ศรัทธาญาติโยมตี้เป๋นผู้ฟัง ตี้ไปมาหาสู่อาตมาภาพอยู่บ้านดงหานาถ เปิ้นก็จะมาเป๋นเจ้าภาพหื้อ เป๋นประธานหื้ออาตมาภาพ ก็คือแม่อุ๊ยสา บ้านดงหานาถ อนุโมทนาสาธุโตย อาตมาภาพก็ไปดึง ไปบอกลูกศิษย์ลูกหาศรัทธาอุปถัมภ์ ตี้วัด ตี้ตังในตั๋วเมืองพ่อง ตี้นครปฐมพ่อง เปิ้นมา ศรัทธาญาติโยมเนาะ วันนี้เช่นเดียวกั๋น ศรัทธาญาติโยม อาตมาภาพก็จะได้เอาประโยชน์ในก๋านไหว้พระสวดมนต์ ประโยชน์ในก๋านไหว้พระสวดมนต์ ศรัทธาญาติโยม ตี้อาตมาภาพได้นำบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตี้ได้ไหว้พระสวดแต่กี้ ศรัทธาญาติโยม ตี้เฮาได้เข้ารายก๋านแต่กี้ ประโยชน์ของก๋านไหว้พระสวดมนต์ นึ่ง ได้กล่าวภาษิตเป๋นมงคล สอง ได้ผลพัฒนาความจ๋ำ สาม ได้ทำสติเจริญยิ่ง สี่ ได้จิตนิ่งเป๋นสมาธิ ห้า ได้ผลปัญญาฮู้ ฮู้เห็น หก ได้บำเพ็ญบุญกุศลตี้ถูกต้อง หกประก๋าน ศรัทธาญาติโยม ตี้นำบรรดาศรัทธาไหว้พระสวดมนต์แต่กี้นะ นึ่ง ได้กล่าวภาษิตเป๋นมงคล ศรัทธาญาติโยม นึ่งนั้นได้กล่าวภาษิตเป๋นมงคล ก๋านตี้เฮาจะสวดมนต์ไหว้พระเนี่ยมันเป๋นภาษิต มันเป๋นภาษิตอย่างอิติปิโสภะคะวา เถิงสุปฏิปันโนเนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพได้อู้ได้จ๋าได้นำศรัทธาแต่กี้เนี่ย นะโมพุทธายะก็ดี นะโมธัมมา อันนั้นก็พระเจ้าห้าพระองค์ ศรัทธาญาติโยม แต่ท้ายนั้นเฮาก็ได้กล่าวคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า คุณพระพุทธเจ้าก็คืออิติปิโสภะคะวานะ ศรัทธาญาติโยม ก็มี 56 คุณของพระธรรมเจ้าก็มี 38 คุณของพระสังฆเจ้าก็มี 14 รวมแล้วก็เป๋น 108 ศรัทธาญาติโยม เฮาก็เจิญมาปกห่มรักษายังตั๋วเฮาตี้ได้ไหว้พระสวดมนต์ ตลอดเถิงเจ้าของสถานีวิทยุกู้สถานี ตี้ได้เปิดฮับฟังสัญญาณส่งกระจายเสียงหื้อกับบรรดาศรัทธาญาติโยม อี่ป้ออี่แม่ทุกท่านทุกคน บ่ว่าอยู่เมืองฝางก็ดี อยู่ตี้ไหนก็ดี อยู่ทุกทิศทุกแห่งตี้ฟังอาตมาภาพ อันเนี้ยแหละศรัทธาญาติโยม เฮาได้กล่าวเป๋นภาษิตเป๋นมงคลต้านตังหลาย ก็คือกล่าวคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า มาปกห่มรักษายังต๋นตั๋วของเฮา สอง ได้พัฒนาความจ๋ำ ศรัทธาญาติโยม สอง ได้พัฒนาความจ๋ำเนี่ย ศรัทธาญาติโยม ใผตี้มีความจ๋ำเลือรางก็ดี ถ้าหมั่นสวด ถ้าหมั่นกระทำ ถ้าหมั่นฝึกฝน มันก็จะเป๋นมงคลกับวัดกับวา กับตี้อยู่ตี้อาศัย กับตั๋วเฮาต้านตังหลาย ถ้าหมั่นกระทำนะ มันจึงเป๋นประโยชน์กับตั๋วเฮา อย่างเฮาจะต้องทำวัตรสวดมนต์ก็ดี เฮาจะต้องไหว้พระ เฮาต้องตื่นเจ๊าหรอ เมื่อเฮาตื่นเจ๊าแล้ว ประโยชน์ของร่างกายเฮาก็ได้สูดอากาศตี้บริสุทธิ์ต้านตังหลาย เย็นสบาย จิตใจ๋เฮาก็โล่งโปร่งต้านตังหลาย อันนี้แหละศรัทธาญาติโยม อย่างอาตมาภาพอย่างวันนี้เนี่ย ศรัทธาจากกรุงเทพฯก็มาจ๋ำศีลอยู่ตี้วัดเนี่ย เปิ้นมาจากไปพักตี้วัดจอมตองมาแล้วก็มา จะมาพักตี้นี่ อาตมาภาพก็เดี๋ยวนี้วันพูกเนี่ย อาตมาภาพก็จะเริ่มนำศรัทธาตี้เปิ้นมาอยู่กับอาตมาภาพ มันเป๋นภาระหน้าตี้นะ ศรัทธาญาติโยม บางครั้งเปิ้นก็บ่สบายใจ๋ บางครั้งเปิ้นก็บ่สบายก๋าย เฮาก็ต้องหื้อความเมตต๋ากับคนตี้เปิ้นมาหาเฮา ศรัทธาญาติโยม โอ้ ต้านพระครูได้สตางค์ก็ปัจจัยก็บ่ได้ ศรัทธาญาติโยม ยังเลี้ยงดูเปิ้นอยู่ ก็มันเป๋นมงคลกับตั๋วเฮา เฮาได้สืบทอดในฐานะเฮาเป๋นผู้นำตางพระศาสนา ป๋นตี้เปิ้งจิตใจ๋ของบรรดาป้อออกแม่ออก ทั่วทุกสารทิศในทิศตังสี่ ศรัทธาญาติโยม อันนี้ก็ลุกปวกกรุงเทพฯ ปวก ถ้าต้านตังหลาย อ่อนนุชปวก ศรัทธาตี้เปิ้นมาบ่าเดี่ยวเนี่ย มีวัดเนี่ย ก็เดี๋ยวเฮาก็จะต้องบอกว่า อาหารอยู่ตรงนี้ อันนั้นอยู่ตรงนี้ ศรัทธาญาติโยม วันนี้เปิ้นพักผ่อนก่อน เนี่ย เฮาจะได้พัฒนาความจ๋ำ ความจ๋ำเฮาตี้ได้กระทำอะหยัง เฮาได้สวดมนต์โกฮ้อง เฮาได้ไหว้พระ สวดพุทธคุณ ธรรมคุณ เฮาก็จะคล่องปากเฮาไป ศรัทธาญาติโยม สาม ได้ทำสติเจริญยิ่ง คนเฮาทุกวันนี้ต้านตังหลาย ถ้าบ่มีสติเนี่ยอยู่ยากนะ สติเนี่ยเป๋นตั๋วจักเฮา ศรัทธาญาติโยม ยิ่งตึงวันตึงวันเนี่ย ต้านตังหลายได้ฮับฟังข่าวสาร ตี้เป๋นมงคลก็ดี ตี้บ่เป๋นมงคลก็ดี ทำหื้อจิตใจ๋เฮาหดหู่ หรือเฮาได้ฮับข่าวสาร สิ่งตี้มันบ่ดิบบ่ดีได้มากระทบประสาทหูเฮา ถ้าเฮามีสติเนี่ย ศรัทธาญาติโยม เยียะอะหยัง ทำอะหยัง ก็จะบ่ผิดจะบ่พลาด ต้านตังหลายได้ยินว่าสติมาปัญญาเกิดเนี่ย สติเตลิดเกิดปัญหา อะหยังเปิ้นว่า สติคือความระลึกได้อะ ศรัทธาญาติโยม จะเยียะหยัง เฮาจะทำอะหยังตี้มันผิดพลาด เฮามีสติ มันก็ระลึกได้ โอ้ อันนี้มันนี้เลย ถ้าเฮาหมั่นสวด มนต์ตี้อาตมาภาพว่าตะกี้ ได้ผลพัฒนาความจ๋ำ ได้มี และข้อตี้สาม ได้ทำสติเจริญยิ่งเนี่ย เฮาสติมา เฮาก็จะมีความเจริญรุ่งเรือง เยียะอะหยังก็จะมีรุ่งเรือง ทำกิจก๋านก็จะรุ่งเรือง ขับรถก็จะปลอดภัย เพราะเฮามีสติ ยิ่งขึ้นไป สติเป๋นตั๋วจักรตี้ในร่างก๋ายเฮา ศรัทธาญาติโยม สี่ ทำหื้อจิตเฮานิ่งเป๋นสมาธิเนี่ย ถ้าสติเฮาดี จิตเฮานิ่งเป๋นสมาธิ ได้ฮับข่าวสาร มีเหตุก๋ารณ์อะหยังเกิดขึ้นกับตั๋วเฮา มีเรื่องอะหยังเกิดขึ้น เปิ้นมาเล่าอะหยัง เฮามีจิตเฮานิ่ง ฮับฟัง แล้วมันเป๋นประโยชน์กับตั๋วเฮา ถ้าเฮามีจิต จิตเฮาบ่นิ่ง ถ้าเฮามีสมาธิ ได้ยินข่าวสารตี้มันกระทบกระทั่งเฮา เฮาก็โวยวาย แล้วก็จะเกิดเรื่อง เรื่องบ่เป๋นเรื่องก็เพราะว่าจิตเฮาบ่นิ่ง จิตเฮาบ่เป๋นสมาธิ เพราะฉะนั้นทำเฮามีสติเจริญยิ่ง ทำหื้อจิตใจ๋เฮานิ่งได้เป๋นสมาธิ เฮาได้ฟังข่าวสาร สมมุติข่าวสารตี้มันเรื่องอะหยังก็ต๋าม ตี้เฮาจั้งได้ยินได้ฟังเรื่องพระสงฆ์องค์ข้าเจ้าเรื่องนั้น ถ้าเฮามีจิตนิ่งเป๋นสมาธิ เฮากึ๊ดว่าเป๋นธรรมดาของโลก สัตว์โลกย่อมไปเป๋นต๋ามกรรม เฮากึ๊ดอี้มันก็สบายใจ๋ ทุกวันนี้ยิ่งมันโลกมันเจริญต้านตังหลาย วัตถุมันเจริญ มันก็ทำหื้อจิตเฮาวุ่นวะวุ่นวาย ถ้าใผได้กระทำไหว้พระสวดมนต์นี่นะต้านตังหลาย ก็ทำหื้อจิตนิ่งเป๋นสมาธิ และเป๋นขันติ เป๋นวิริยะตี้เฮาจะเกิดขึ้นกับตั๋วเฮา ห้า ได้ผลปัญญาฮู้ฮู้เห็นเนี่ย ได้ผลได้เกิดปัญญาต้านตังหลาย ใผบ่ทำใผตึงบ่ฮู้เนี่ย ศรัทธาญาติโยม อะหยังก็ต๋าม ถ้าเฮาทำแล้วมันจะได้เกิด จะได้เป๋นผล ผลนั่นก็เกิดขึ้นกับเฮา ไปปอเฮาก็ได้ปัญญาฮู้เห็น เมื่อเฮาได้ศึกษาขึ้นมา จิตหมู่นี้มันก็จะเริ่มหื้อเฮาได้ฮู้เท่าทันคนตังหลาย ศรัทธาญาติโยม ยิ่งสมัยบ่าเดี่ยวฟังก๋องหน้าเดียว ฟังหูข้างเดียว ศรัทธาญาติโยม ถ้าเฮามีปัญญาเนี่ย มันก็จะไหลไปต๋ามลมนะ เพราะฉะนั้นคนตี้ยืนหยัดอยู่ได้ปัจจุบันนี้ เพราะมีปัญญาฮู้เห็น เพราะได้ทำสิ่งนี้เกิดขึ้น ข้อตี้หก ได้บำเพ็ญบุญกุศลตี้ถูกต้อง โอ้ เป๋นบุญกุศลต้านตังหลายตี้ถูกต้องกับตั๋วเฮา ก๋านตี้เฮาจะเยียะอะหยัง เฮาจะต้องมีสติมีปัญญาก่อนตี้ถูกกุศล ถ้าเฮาหมั่นไหว้พระสวดมนต์ ต้านตังหลายคงจะหันมาวัดมาวา เฮาจะทำบุญกุศล จะมาใส่บาตรใส่ปกก็ดี ก็พระสงฆ์องค์ข้าเจ้า หรือว่ามัคคทายก หรือว่าปู่อาจ๋ารย์ เปิ้นก็จะนำศรัทธาสวดต้านตังหลาย ตั้งแต่นะโมอะระหังสัมมาสัมพุทโธเป๋นต้น ไหว้พระ แล้วก็ขึ้นนะโมเป๋นต้น แล้วก็ว่าอิ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ จบเถิงตาติ แล้วก็เกี่ยวขึ้นอิติปิโสต๋ามวัดวาต๋ามตี้ละหนละแห่ง แล้วจะบ่เหมือนกั๋นกับอะไร แต่ทุกคนนั้นมุ่งหมายไปคือหื้อมีสติ หื้อมีปัญญา เหมือนกั๋นกู้คู่กู้คน เอาบุญเป๋นผู้ต้น เหมือนกั๋นกู้ตี้ ศรัทธาญาติโยม อันเนี้ยประโยชน์ของก๋านไหว้พระสวดมนต์นะ ศรัทธาญาติโยม นึ่ง ได้กล่าวภาษิตเป๋นมงคล สอง ได้ผลพัฒนาความจ๋ำ สาม ได้ทำสติเจริญยิ่ง สี่ ได้จิตนิ่งเป๋นสมาธิ ห้า ได้ผลปัญญาฮู้เห็น หก ได้บำเพ็ญบุญกุศลตี้ถูกต้อง หกประก๋านเนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพนำศรัทธาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมได้กระทำ ได้บำเพ็ญมาตะกี้ ศรัทธาญาติโยม อย่างกำบ่าเก่า ปริศนาเปิ้นบอกว่า รีบไปเรือตะวันจะสาย กัดจะวายสายบัวจะเน่าเนี่ย รีบไปเรือตะวันจะสาย กัดจะวายสายบัวจะเน่า ก็อย่างอาตมาภาพตี้เฮาจะประโยชน์ในก๋านไหว้พระสวดมนต์เนี่ย ถ้าบ่รีบ ศรัทธาญาติโยม บ่รีบ เอ๊ะ จะต้องไหว้พระสวดมนต์ จะต้องรีบไปเรือ ต้านป้อครู บ่ใจ้ รีบไปเรือ มันเป๋นปริศนาของเฮาเนี่ย เฮาเกิดมาแล้วก็หื้อรีบสร้างคุณงามความดี ศรัทธาญาติโยม บางคนก็บอก โอ้ กูยังเป๋นหนุ่ม กูยังมีวัย ยังหนุ่ม ยังหนุ่มยังแน่น บ่ปอยเตื้อ ยังบ่ทำเตื้อ ศรัทธาญาติโยม แต่สมัยนี้ ศรัทธาญาติโยมตังหลาย อายุคนเฮามันสั้น เพราะฉะนั้นเฮามีโอกาส เมื่อเฮามีโอกาสอย่างศรัทธาญาติโยม สมาธิ ตี้ไปร่วมสร้างบุญสร้างกุศลหล่อเตียนตะวาเนี่ย อาตมาภาพฟังสถานีวิทยุ ศรัทธาญาติโยม อยู่ในรถก็ฟังโทรศัพท์หื้อกั๋น ฟังวันค่ำอะ คืนก่อนนั้นก็ได้ยินต้านพระครูอภิวัฒนะเป๋นคนนำสวดนะ ศรัทธาญาติโยม เมื่อเจ๊าก็ได้ยินอยู่นะ เปิ้นบอกว่าเอาเตียนไปใส่เน่อ ก็จะนำละ เอาครูบาอาจ๋ารย์ไปก่อน เอาปฐมฤกษ์เนี่ย อาตมาฟัง แต่อาตมาติดต๋ามนะ ศรัทธาญาติโยม บ่ได้ไปแต่ติดต๋ามนะ ก็ได้ฮู้ โอ้ ก็หันขึ้น หมู่อี่ป้ออี่แม่ ต้านตังหลายไป เฮาจะบ่หันคนหนุ่มนะ ศรัทธาญาติโยม แล้วเฮาบ่เข้าหันป้อจายเนี่ย เตวบุตรเนี่ย หันก็เตวดา เตวดาตังหลายตี้ไป เนี่ย ต้านตังหลายนะ เฮาก็รีบไป เอาเป๋นข้าวห่อ เอาเป๋นเสบียง เฮาเอาไว้กิ๋นภาย ไว้ภายภาคหน้า คือเฮาจะได้อยู่ในเมืองคนน่ะ เฮามีได้กิ๋นอยู่แล้ว ศรัทธาญาติโยม ข้าวน้ำปัจจัยเฮามีกิ๋นอยู่แล้ว แต่ถ้าเฮาจากไปเนี่ย ศรัทธาญาติ อันเนี้ยจะเป๋นผลบุญยู้นหนุนเฮาหื้อไปเกิดตี้ดี หื้อไปเกิดตี้ดี รีบไปเรือ ตะวันจะสาย ถ้าเฮายังรออยู่ รออยู่ ศรัทธาญาติโยม คนเฮาบ่าเดี่ยวเนี่ย อายุ 40 เนี่ย โอ้ นั่งเป้อละเมอยังบ่ได้ละ นั่งพับเพียบยังบ่ได้ ต้องนั่งเก้าอี้กั๋น ผ่อสังเกตคนมาวัดหั้นก่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็จะสังเกตตุ๊เจ้าตี้ครูบาอาจ๋ารย์ตี้ปะลา เปิ้นนั่งป้อละแม่ได้สบาย แต่อี่ป้ออี่แม่นั่งบ่ได้นะ เพราะหยัง เพราะครูบาอาจ๋ารย์น่ะ เปิ้นเนี่ยได้ฝึกได้ฝน ต้านตังหลาย ได้ฝึกได้ฝนตึงวัน ตึงวัน ตึงวัน เปิ้นก็นั่งคล่อง ศรัทธาญาติโยมเฮาได้นั่งเก้าอี้แล้วเนี่ย บางคนยังหนุ่มยังแน่นอยู่ โอ้ บ่ได้ ต้านพระครู นั่งกับพื้นบ่ได้ แข้งมันบ่ปอย บ่าเดี่ยวนี้วัดทุกวัดจะต้องหาเก้าอี้ ศรัทธาญาติโยมสังเกตเต๊อะ หาเก้าอี้หื้อ บ่ว่าเก้าอี้ต่ำ ว่าเก้าอี้สูงเนี่ย หื้อนั่ง บริก๋ารศรัทธา กัจจะวายก็คือเฮาต๋ายไปแล้ว ศรัทธาญาติโยม บ่ได้ทำสักอย่าง เฮาต๋ายไปแล้ว สายบัวจะเน่า เฮาต๋ายไปแล้วก็บ่สามารถตี้จะทำได้ กาลเวลาเนี่ย ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ ศรัทธาญาติโยม หมู่เฮาต้านตังหลายตี้ฟังอาตมา คนเฮาจะมีความสุขเนี่ย ศรัทธาญาติโยม จะมีความสุขนี่นะ ถ้าจะหื้อเปิ้นฮัก ถ้าจะหื้อเปิ้นเชิดชูนี่นะ ศรัทธาญาติโยม คนเฮานั้นต้องมี บ ห้าประก๋าน นี่ บ ห้าอย่าง บ ห้าประก๋าน ศรัทธาญาติโยมตังหลาย นึ่ง บริเวณ สอง บริวาร สาม บริหาร สี่ บริก๋าร ห้า บริโภค ห้าอย่าง ตะกี้หกอย่าง บ่าเดี่ยวนี้มีห้าอย่าง ศรัทธาญาติโยม หื้อมาเจ๊านี่นะ อู้ก็ม่วนเนี่ย ศรัทธาญาติโยม บ่าเดี่ยวนี้นะ ตื่นตี 3 มาเก็บ มาเก็บข้อมูลตั้งแต่คืนมา แต่คืนได้เก็บข้อมูลน้อยเดียว แต่คืนก็ไปงาน ก็บ่าเดี่ยวอยู่กับอี่ป้ออี่แม่เนี่ย โอ้ จะชั่วโมงแล้วเนี่ย จะตี 5 แล้วนะ ตี 5 ละ ศรัทธาญาติโยม จะตี 5 ละ นึ่ง บริเวณ เฮาเป๋นผู้นำ ศรัทธาญาติโยม บ่ว่านำตังนอก บ่ว่านำตังใน อย่างน้อยเฮาก็นำลูกนำหลาน บริเวณ ถ้าใผไปแอ่วก็ต๋าม จะมาวัดก็ต๋าม จะไปบ้านก็ต๋าม ศรัทธาญาติโยม บริเวณบ้านเฮา ถ้าดูแลมันดูสะอาดเรียบร้อย คนเปิ้นก็จะอวดจะอ้าง ลูกหลานก็จะม่วนหูม่วนต๋า อาตมาภาพว่าลูกหลานม่วนหูม่วนต๋า เพราะหยัง เพราะลูกหลานเมาไปเยียะเวียกเยียะก๋าน เฮาอยู่บ้าน เฮาบ่ได้ไปตี้ไหน ผู้เฒ่าผู้แก่เฮาก็ดูแลบริเวณบ้าน บริเวณตี้อยู่ตี้อาศัย ตี้หลับตี้นอนเฮา ว่าห้องน้ำห้องส้วม ว่าบริเวณหน้าบ้านหน้าจองหลังบ้าน ศรัทธาญาติโยม ถ้าบริเวณบ้านเฮาดี บริเวณบ้านเฮางาม โอ้ มันม่วน ศรัทธาญาติโยม อี่ป้ออี่แม่ลองไปต๋ามวัดต๋ามวา ถ้าบริเวณวัดเปิ้นเฮาเข้ามามันร่มรื่น สะอาดสะอ้าน โอ้ เป๋นตี้ยึดเหนี่ยวน้ำใจ๋ศรัทธา บ่ว่าอยู่ใก้อยู่ไก๋เปิ้นมา เมื่อ 2-3 วันก่อนนั้น ศรัทธาตังเวียงเปิ้นมาตานเตียนกู้นึ่ง ศรัทธาญาติโยม โอ้ ได้ฟังต้านพระครูก็เพิ่งหันไปเนี่ย ใจ๊ลูกใจ๊หลานน่ะ อันนี้ป้อ อันนี้แม่ อันนี้ลูกทำงาน บ่ได้ร่ำได้อยู่ วันนี้ลูกหลานก็ขอมา เอาว่าอี่ป้ออี่แม่ฮู้ตี้วัดอะไร ลูกหลานมาใจ๊โทรศัพท์ไปแล้ว อ๋อ เปิ้นใจ๊ GMS ใจ๊บอกต่างมา ศรัทธาญาติโยม เปิ้นก็ต่างเข้ามา เปิ้นมา มาต๋อนแดดฮ้อนเพ่งๆ ลูกหลาน ลูกหลานก็บอก โอ้ เดี๋ยวจะได้ปิ๊กละ ตุ๊ลุงเนี่ย ก็อนุโมทนากับลูกหลานต้านเต้า ได้มาหันบริเวณวัด ก็เปิ้นว่าม่วนดี เปิ้นก็นั่งไปต๋ามเก๊าไม้เก๊าตอก สอง เมื่อมีบริเวณกับบริวารเนี่ย ศรัทธาญาติโยม อย่างตะวาเนี่ย โอ้ บริวารพุทธศาสนิกชน บริวารดีอะ ก็ความเจริญก็เกิดกับในหมู่บ้านนั้น เกิดกับวัดนั้นเนี่ย สาม บริหาร เมื่อมีก๋านมีงานเปิ้นบริหาร อย่างต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. เนี่ย เปิ้นบริหารงานได้เก่งเนาะ ศรัทธาญาติโยม บริหารวัน บริหารงานนี่นะ ได้เก่ง เอาอันนั้นเป๋นอันนั้น เอาอันนี้เป๋นอันนี้ เปิ้นจัดเป๋นอย่างเป๋นอย่าง บ่าเดี่ยวเปิ้นจะฮับงานหนัก เปิ้นเป๋นเลขาเจ้าคณะอำเภอ เลขาเจ้ารองเจ้าคณะอำเภอ งานเปิ้นก็เพิ่มขึ้น พระเจ้าเป๋นก้างานขึ้นสีขาวนะ ศรัทธาญาติโยม อาตมาภาพยังอินดูสงสารเปิ้น ศรัทธาญาติโยม สงสารเปิ้น ตี้เปิ้นมีงานหนัก แต่เปิ้นก็สนองงาน ศรัทธาญาติโยม สนองหื้อกับครูบาอาจ๋ารย์ สนองหื้อกับครูบาอาจ๋ารย์ โอ้ อาตมาภาพก็ โอ้ เปิ้นก็เป๋นพระตี้สามารถทำก๋านทำงานได้ดีมาก เนี่ย เปิ้นว่าบริหารงานมันถูกต้อง สี่ บริการ เนี่ย วัดใดตี้บริการประชาชน คนก็หุมแต๊เน่อ ศรัทธาญาติโยม อาตมาภาพเนี่ย โอ้ ตึงเก้าอี้โต๊ะตั่ง โอ้ สมัยก่อนนี่มีเณร บ่าเดี่ยวเณรบ่ใจ้เหมือนแต่ก่อนนะ ศรัทธาญาติโยม บริหารโต๊ะตั่ง บริการคนตี้เปิ้นมาหา แม้นว่าจะเหน็ดจะเหนื่อย ก็เฮาได้ทำบริการหื้อเปิ้น เฮาก็มีความสุข เนี่ย บริการ บริโภค ถ้าบริโภคสิ่งตี้ดี บริโภคข้าวสารก็ดี บริโภคตังอาหารก๋านกิ๋นก็ดี มันก็จะเป๋นประโยชน์กับตั๋วเฮา ศรัทธาญาติโยม อันนี้แหละอาตมาภาพเลยเอาข้อคิดเหล่านี้มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้สดับรับฟังเนาะ เวลาขณะนี้ก็จะตี 5 แล้วนะ ศรัทธาญาติโยม ก็อนุโมทนากับเจ้าของสถานีวิทยุทุกสถานีตี้ฮับคลื่นในต๋อนเจ๊านี้ ใผตี้ก่ำลังตื่นอยู่ก็ดี ใผตี้ตื่นมาแล้วฟังอาตมาภาพก็ดี ใค่อู้ใค่จ๋า ก็โทรมาหาอาตมาภาพตี้ได้ 082 885 7225 ศรัทธาญาติโยม ถ้าใผใค่อู้ใค่จ๋าก็โทรมาได้เน่อ โทรมาได้ ก็ตี้ใค่อู้ใค่จ๋าอาตมาภาพในต๋อนเจ๊านี้ ช่วงตี้ 1 5 นาทีนี่ 6 นาที แล้วก็จะเตสน์ธรรมสุดท้ายละ ธรรมจะตาสุตตโสมนะ ปีกูลต้านตังหลาย ก็เจ้าภาพนั้นก็นายอเนกชัย กวิน เอาสายแรก ศรัทธาญาติโยมเน่อ เจริญปอน เจริญปอน ฟังอาตมาภาพกะ เจริญปอน นมัสการเจ้า เออ อยู่ตี้ไหน ร่องบัวแดง แม่พร แม่พร เจ้า ฟังชัดเจนเนาะ ร้องงัวแดง ร้องงัวแดง ฟัง ว่าจะได้ ยินดีเน่อแม่พรเน่อ บุญรักษา ศรัทธาตี้โทรมาหากะหรี่วิทยุแล้วก็ฟังโทรศัพท์เนี่ย เจริญปอน เจ้า อยู่ตี้ไหน เจ้า ท่านพระครู แม่หยัง แม่ดวงดีน้ำล้นเจ้า เออ อี้ก่ะแม่ดวงดีโทรมาเบอร์นี้นี่แหละ เบอร์นี้เบอร์วิทยุ แม่ดวงดี แม่ดวง จดไว้วันนั้นแหละเจ้า เออ ดวงดี ว่าจะใดแม่ดวงดี น้ำรัด ฟังตั้งแต่เจ๊าละ ฟังตั้งแต่เจ๊าแล้ว ฟังเป๋นจะใด เอ้า มันม่วนดี มันเข้าใจ๋ดีเจ้า เข้าใจ๋ดี ก็ได้ฟังธรรมสุตตสูตรต่อไปเนี่ย ผูกตี้ 12 นั่นนะ เจ้า ตื่นได้แล้วเนาะ ตื่นแล้ว แล้วก็สวดมนต์แล้ว เออ ยินดีเน่อ ถ้ามีโอกาสจะไปหาแม่ดวงดีเน่อ เจ้า สาธุ ขอท่านมาไปเน่อ ไปกะ ได้เอิ้นหาเน่อแม่เน่อ เจ้า เจริญปอนเน่อแม่เน่อ เจ้า สายต่อไป เจริญปอน เอาสายต่อไป เจริญปอน เจ้า สา เจริญพระครู แม่หยัง เต้าเจ้า แม่ผาน โอ้ วันนั้นไป แต่ว่าไปฝางนะแม่ผาน ถ้ำตับเต่า ไปสันต้นเปาเด็ก แต่ว่าไปงาน 100 วันนั่นกะ อ๋อ ทำบุญหื้ออุ๊ย เออ ทำบุญหื้ออุ๊ย นะ มันจ๋ำเป๋นน่ะ กะทันหันเลยนั่นน่ะ มาแวะแอ่วถ้ำอะ ก็ว่าบ่ได้แวะฟั่ง ไปฟั่งมาฟั่ง ไปจัดงานไปจะเริ่มแล้ว ฮะ เออ โรงตานเตียนเนาะ เออ น่ากะ อันนี้โอกาสจะเอิ้นหาแม่ผานเน่อ เจ้า บุญรักษา เจริญปอน สายต่อไป เจริญปอน เจ้า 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 แม่บัวคำ ศรีนา เจ้าจ๋า แม่บัวคำ แม่บัวคำว่าจะใด โอ้ ฟังมาตั้งแต่เจ๊า ม่วนดีเนาะ เออ เข้าใจ๋ดี เข้าอกเข้าใจ๋นะ ต้าจ๊าง เจ้า ฟังมาจากคลื่นหุ้นสองสามเจ้า เออ บุญรักษาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแหมวันนั้นเน่อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระโดยท่านพระครูตั้งเมื่อตี 4 มาแล้วเน่อ แม่สุแก้ว เออ ศรีวาพร ศรีเตี้ย พระโฮงละปูนเน่อเจ้า บุญรักษาแม่ บุญรักษาเน่อ เรื่องนี้ต้องไหว้พระพุทธคุณ ธรรมคุณ สังฆคุณ โดยท่านพระครูแต่เจ๊ามาแล้วเน่อเจ้าเน่อ บุญรักษาเน่อ เจ้า กราบไหว้สาเน่อท่านพระครู เจริญปอน สาธุเจ้า สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่ศรีธรว่าจะใด แม่ศรีธร เออ ว่าจะใด ว่าจะใด วัดว่าปานเปิ้นก่อ ไปไหนจะเปิ้นเมินนะเนี่ย เออ ไปกรุงเทพฯ แต่ว่าก็ไปฝางหั้นน่ะ ว่าจะเอิ้นหาแม่อะ แม่ก็แม่สาวรักษ์เนี่ย เออ อย่ามาเอิ้นน่ะจ้ะเนาะ ก็จะเอิ้นนะ จะไปแวะแม่ศรีธรก็บ่ได้ไปแวะง่ายๆ นี่ ไปฟั่งมาฟั่ง ปะปะกับวันตี้ 13 ปะ เออ บ่ได้ไปแต่ว่า ตั้งใจ๋จะไป เขียนกำหนดก๋านไว้แล้ว เจ้า เดี๋ยวไปปะกั๋นเนาะ เจริญปอนเน่อ บอกแม่สาวรักษ์ด้วยเน่อ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน เอาสายต่อไป เจริญปอน สาธุ เออ แม่หยัง เจ้า แม่ เจ้า แม่หยัง แม่หยังก็ บ้านนันทรา แม่สมศรีกะ เจ้า บ้านนันทรา ศรีนันทรามนี่ มาฝนมากับลูกเปาเลย เออ แม่สมศรีนันทราม อันเนี้ย อยู่อำเภอตี้ไหนเนี่ย อำเภอฝาง อ๋อ อำเภอฝางกั๋นกะ เจ้า อ๋อ แม่สมศรีนันทรามฝาง เอ๊ะ มันมีตังใดบ้านนันทราม ก็ลูกสาวลูกเปามาเนี่ย วัดท่าพระครูบุญใหม่ อ๋อ อาตมาก็นึกว่าอยู่สารภีเดียวแล้วเนี่ย สมศรีนันทราม นี่น่ะ โอ้ เออ อาตมาไปหั้นน่ะ สันต้นเปา ไปบ้านวัดสันต้นเปาหั้นกา อู้กับแม่อุ๊ยเขียวเขา แต่ว่าเนี่ย เออ ถ้ามีนิกไปจะไปเยี่ยมเน่อ เจ้า บุญรักษา โอ้ อนุโมทนาสาธุ แสดงว่าปี้น้องฝางฟังแล้วหั้น เอา ฝางว่าจะใด เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง คือมันวนๆ ในโทรศัพท์เนาะ เอา เจ้า แม่น้อย แม่น้อย ว่าจะใด แม่น้อยว่าไป ว่าลาย มีอะไรอ่าง เจ้า เกยสวดมนต์ สวดอันกรรมฐานครบเนาะ เออ กรรมฐานครบเจ้า วันนี้ตัดคุณหลวงออกไป มันเวลาขนาด อันต้านเอาอันบทสวดของพระพุทธเจ้า สวดใจ๊เกิดใจ๊ดับเวลาพูดว่าน่ะ เออ เออ เอาไว้ใส่ห้องเด้อ เออ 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 ถ้าจะเอาเปลี่ยนห้องเนาะ งานมงคล งานมงคล งานนี้ก็จ้างคนอื่นมีสวดเนาะ ใจ๊เกิดใจ๊ดับเจ้าเนาะ เออ เออ อนุโมทนาตี้เจ๊ ขอบคุณเจ้า ขอบคุณแม่น้อยเน้อ เจริญปอน แม่น้อยกัดนัด สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู นี่แม่ โอ้ แม่สาวรักษ์อ่ะ ใจ้ลักฟังตะกี้เนี่ย แม่สาวรักษ์ เจ้า ลักฟังเปิ้นเล่าเจ้า เออ แม่สาวรักษ์ อนุโมทนา วันตี้ 13 จะไปเน้อ เจ้า 13 จะไปครบเน้อ เจ้า เจริญปอน สายต่อไป แม่สาวรักษ์มาละ เจริญปอน เจ้า สาธุเจ้า แม่หยัง แม่น้อง แม่น้องต้าจ๋าง เจ้า ตะวาบ่ไปเนาะ โอ้ ตะวาด้วยไปฝางตะกี้ฮะ เปิ้นเดือดตะกี้ฮะ ได้ยินนะ เออ แม่น้อม เออ เดี๋ยวตึงได้หอน แม่น้อม แม่น้อม ต้าจ๋าง เจ้า บุญรักษาเน้อแม่น้อมเน้อ เจ้า เจริญปอน โอ้ ดีกะมีคนลักเซาะหายเน้อ เจริญปอน เจ้า แม่หยัง เหมือนกันแม่เจ้า อำเภอแม่อายเจ้า โอ้ ฟังอยู่นะเจ้า แม่ปานีกั๋นเนาะ เจ้า ฮะ แม่จันโสม ปานี โอ้ ฮ่า ลืมไป แม่จันโสม แม่จันโสมว่าจะใด อ๋อ ฟังอยู่นะเจ้า อ๋อ วันตี้ 13 นี่มาเวียงฝางแน่เนาะ ไปแน่ ไปแน่ เอ้า ฮับปากแล้ว เอ้า อย่า อยู่ได้เลย แต่ว่าก็ไปฝางอะ แต่ว่า ป้าสันตุ๊ ป้าสันตุ๊เป่าอะเนี่ย ก็อู้ อาทิตย์เนี่ยจ้ะ เออ ไปหานั่งจ้ะ ไปหานั่งจ้ะ เออ ฟังอยู่นะเจ้า ถ้าฟังธรรมอยู่นะเจ้า ยินดีเน้อ ยินดีเน้อแม่เน้อ ยินดี สายต่อไป เอ้าเนี่ย โอ้ กะตี 5 เลยนะ ศรัทธาญาติโยม อนุโมทนากับศรัทธาตี้โทรมาหาอาตมาภาพในต๋อนเจ๊านี้ ก็มีแม่พร บ้านร้องงัวแดง แม่ดวงดี บ้านน้ำรัดจ๋อมตอง แม่ดวงดีฟังธรรมเน้อ เป๋นก๋านธรรมก็ได้นะแม่ดวงดี แม่ผานถ้ำตับเตา แต่ว่าแม่บัวคำต้าจ๊าง แม่สุแก้วศิลาพร แม่ศรีธรชัยประการ แม่สมศรีตันตะลาม แม่สมศรีว่ากั๋นเยียะมาลวดมาเพก็บ่ฮู้ตี้เนี่ยกะ มีอาตมาภาพก็ตี้จะไปวัดหนองบัว บัวเงินกั๋น หนองบัวเงิน ต้านพระครูเจ้าคณะตำบลแม่ข่าเนี่ย อาตมาภาพก็ไปนะ เนี่ย ศรัทธาญาติโยม ก็ไปวนห้วยโจ้เนี่ย อาตมาภาพก็ไปหลายเตื้อละ ห้วยโจ้เนี่ย แล้วก็แม่น้อยกัดนัด แม่เสาวรักษ์ ชัยประการ แม่น้อมต้าจ๊าง แล้วก็แม่จันโสมฝาง ศรัทธาญาติโยม ก็อนุโมทนาสาธุเนาะ ปี้น้องฝางเนาะ วันตี้ 13 สิงหา เดือนหน้าก็ข้ามเดือนอยู่ เปิ้นจะไปตานเตียนเน่อ ไปตานห้วยเลิก อาตมาภาพอู้กับคนขับรถตะวัน เฮาออกตี 5 นะครับ บ่ฮู้ตี้เนาะ เฮามานอนสันต้นเปาดีก้า ยังอู้กั๋นตะวัน หนตางมันโก๋งนี่ ศรัทธาญาติโยมเนาะ มันก็จะเป๋น เฮาต้องออกเจ๊า ถ้าบ่ออกเจ๊า บ่ตานเปิ้นนะ อาตมาเนี่ย เพราะว่าเนี่ย แต่ว่ามันจะไปหั้นไปนี่ โอ้ ศรัทธาญาติโยม ก็เดี๋ยวคนนึ่งฮ้อง คนนึ่งฮ้อง ก็เดี๋ยวอันนั้น เดี๋ยวอันนี้ โอ้ หนักนะ แต่ว่านี่เปื้อจะไปหางาน เปื้อเกือบบ่ตาน ศรัทธาญาติโยม อันนี้ก็ใผจะโทรแหมสักสองสาย เอ้า อาตมาเปิดหื้อโทร 082 885 7225 อันนี้เบอร์วิทยุเน่อ ศรัทธาญาติโยม ตะวาก็วันซืนเน่อ ศรัทธาญาติโยม ตุ๊ลุงตี้ไหน ผู้เปิ้นจัดรายก๋าน แล้วก็โทรหาอาตมาภาพ ก็ยังบ่ฮับโทรศัพท์เนี่ย เดือดหื้ออาตมาภาพ ศรัทธาต้องจ๋ำเบอร์ดีๆ นะ เบอร์ของวิทยุของอาตมาจื้อว่าเบอร์ 082 885 7225 นี่คือเบอร์วิทยุ แต่ศรัทธาบางคนก็โทรเข้าเบอร์ตี้อาตมาภาพจัดวิทยุอย่างบ่าเดี่ยวเนี่ย โอ้ สายของอาตมาภาพล่มเลย แต่เวลาถ้าอาตมาจัดวิทยุหื้อโทร 082 885 7225 เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่ศรีวิไล แม่ศรีวิไล ดอยสะเก็ดเนาะ เจ้า สาธุ ได้ฟัง จ้าละ ขอบุญฮักษาแต๊ ได้ไหว้สาตวยเจ้า เออ ยินดีแม่ฟัง อาตมาภาพก็ดีใจ๋นะกะ อนุโมทนาแม่ศรีวิไลเน่อ เจ้า บุญฮักษา เอา มีคนโทรมา เจริญปอน เจริญปอน เจ้า แม่หยัง ฟังอยู่นะเจ้า แม่จรูน โทรได้ แม่จรูนแม่ก่อ แม่เจ้า โอ้ หายไปไหนแม่จรูนเชียงใหม่ สบายดีเนาะต้านเนาะ สบายดี โอ้ย บ่ได้ไปหากั๋นสักหน่อย เออ มีโอกาสก็มาได้แม่เน่อ เจ้า เจ้า บุญฮักษา อ้าว สายต่อไปมีคนโทรเข้ามา เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง ได้เหรอ ฮะ สมศรีนะ แม่สมศรีเหมาะอันนี้ แม่ แม่ก็ได้ มาเข้าอาคันตุกะตี้วัดนันทาราม โอ้ แม่สมศรีนันทาราม ท่านพระครู พระครูต้น เออ อาคันตุกะอยู่ริมถนน เออ อ๋อ เปิ้นมีตี้พักนี่เนาะ แต่ว่าถ้าถามมานะ เออ โยมแม่เขาขายของอยู่หน้าวัด โอ้ โยมแม่ก็เที่ยววัด เออ เที่ยววัดดีละ บุญฮักษาแม่เน่อ เน่อ เออ ได้ ปาครูบาอาจ๋ารย์มาเข้าคันตุกะนี่เลย เออ ได้ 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 โอเค จะ ไปทำความสะอาด บุญฮักษาแม่เน่อ เจ้า แม่สมศรีนันทาราม เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่ตุ๊อะ แม่นิดเจ้า เออ แม่นิด โป่งหนอง เจ้า แต่ว่ามาว่าแม่นิด เจ้า ว่าแต่ว่ามาหล่อเตียนก่อ บ่ได้ไปเจ้า โอ้ เป๋นหยัง ดี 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 ฮักษาบุญฮักษาแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า เจริญปอน เอ้า สายสุดท้ายจะเตศน์ธรรมเลยเน่อ เอ้า เจริญปอน ไหว้สาเจ้า แม่หยัง แม่สุแก้ว เปรักกัญญา โอ้ แม่สุแก้ว เอาของแม่อุษาเนาะ เจ้า เจ้า เออ อนุโมทนา กี้ได้ยินแล้วเนาะ เจ้า บุญฮักษาแม่เน่อ แม่สุแก้ว แม่สุแก้ว อนุโมทนา โอ้ มานี่หมอ แม่สุแก้ว เจริญปอน อ้าว เจริญปอน แม่สาเจ้า โอ้ แม่อุ้ยอินฟังอยู่ โอ้ ปี้น้องสะเมิง แม่อุ้ยอิน อุ้ยอิน เจ้า ได้ฟังเทศน์เน่อ เจ้า เจ้า บุญฮักษา เอ้า แปลกมาแล้วเจ้า จบต๋อนตี้แม่อุ้ยอินเน่อ จบก่อน จบก่อน แล้วก็โทรเน่อ อาตมาภาพจะหื้อโทรกำ อนุโมทนากับแม่สุแก้ว ตี้ได้โทรมาตะกี้ ของแม่สุแก้วนะ หรือแม่สา เออ มาบ่ฮะ อ่ะ มา มานะ ก็หื้อโทรก็โทรแล้ว เจริญปอน เจริญปอน เดี๋ยวอีกได้นะ เจริญปอน นี่จบ เขาบอกว่าฟังอาตมาภาพสุมาเลย เจ้าภาพกฐินตี้เปิ้นจะหื้อ เปิ้นเป๋นเจ้าภาพประทานหื้ออาตมาภาพแม่สุแก้ว ดงหานาถ ปี้น้องคณะศรัทธาญาติโยมผู้ฟังอาตมาภาพก็จะร่วมกับแม่สุแก้วก็ได้เน่อ วันตี้ 12 พฤศจิกายนต๋อนบ่าย ตอดแล้วกิ๋นข้าวแลงเลย แม่สุแก้วเนาะ ก็เดี๋ยวจะอู้จ๋ากั๋นรายละเอียดกำ ขึ้นสีขาวตี้ฟังอาตมาภาพตั้งแต่แม่พรร้องนัวแดง แม่ดวงดีตามตัด แม่พรธรรมตับเตา แม่บัวคำต้าจาง แม่สุแก้ว ศิลาพรเนี่ย แม่ศรีธรชัยประการ แม่สมศรีนันตราม แม่น้อยกัดตัด แม่เสารักชัยประการเนี่ย แม่น้อมต้าจาง แม่สมศรีนันตราม หมู่เนี่ย แม่ศรีวิไลพ่อง แม่จรูนพ่อง แหม อันเนี้ย แม่นิดโป่งหนองพ่องเนี่ย ร่วมทำบุญกับอาตมาภาพ แล้วเปิ้นจะเป๋นเจ้าภาพ ก็คือแม่สุแก้ว ดงหานาถ เปิ้นจะเป๋นประธานหื้ออาตมา ศรัทธาเขามาฮ่วมกั๋นม่วนนะ ศรัทธาญาติโยม เฮามีตี้ฟังอาตมา เปิ้นว่าฟังเตศน์ละ แม่สุแก้ว ดงหานาถ แม่อุ้ยอินเขาเนี่ย นะ เตรียมไว้เน่อ ฮ่วมกับแม่สุแก้ว แม่ เปิ้นหื้อตะอ้านเนี่ย มันได้เพิ่มยอดขึ้น เป๋นก้าน้ำก้าไฟวัดหนองเหียงต่อไป อนุโมทนาสาธุเนาะ ศรัทธาญาติโยมผู้ฟังตังหลาย เอาละเน่อ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่เนาะ อาตมาภาพก็จะได้เตศน์น้ำเตศน์ธรรมเลยเน่อ ตี 5 เลยเน่อ ตี 5 แล้วเน่อ ลุกลุกลุกตื่นตื่นได้แล้วเน่อ ลุกลุกลุกตื่นตื่นได้แล้ว อาตมาภาพจะเตศน์ธรรมแล้ว อ้ายอเนกชัย กวิน กะท่าฟังเน่อ ก่อนจะเตศน์น้ำเตศน์ธรรมนี่ อนุโมทนากับเจ้าของเครือข่ายรับสัญญาณในต๋อนเจ๊า ตั้งแต่เวลาตี 5 นี่เถิง 6 โมง เถิง 7 โมงเน่อ ศรัทธาญาติโยม 6 โมงก็ฟังต้านอาจ๋ารย์วรรณชัยต่อไป สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้า เรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุสงฆ์คณะสงฆ์อำเภอฝาง วัดพระบาทอุดม อำเภอฝาง จังหวัดเชียงใหม่ 100.25 ปี้น้องฝางก็ฟังว่าชัดเจน โดยปี้น้องบ้านสันป่าเป้า โอ้ ชัดเจนดีต้านพระครู สถานีวิทยุมวลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจาน FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเชียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเชียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเชียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุดินแดนถิ่นล้านนา FM 103 ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเชียงใหม่ 103.50 สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ FM 104.50 สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 ขออนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ต่อไปนี้ก็จะได้ฟังธรรมมรดกธรรมกำเมือง จื้อว่าสุตตโสม จะต๋าผู้เกิดปีกุลเน่อ ผูกสุดท้าย ติ๊ดหน้าก็ฟังธรรมเรื่องอื่นต่อไป อนุโมทนากับนายอเนก ชัยกวิน อุทิศบุญกุศลหื้อกับป้อสอนชัยกวิน ป้อสอนชัย ชัยกวิน และเจ้ากรรมนายเวรป้อเกิดแม่เกิด ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ บ่มีก๋านคั่นรายก๋านนะ ศรัทธาญาติโยมฟังต่อเลย เอา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะนันทิตาตาราจานันติ อิตัง สัตตาติตะวะเตวิ อะระโต ติกะปะระมิ อะรัมภะกะเตเส สัตตะโอตุตาสะโพธิสัตว์ตังหลาย เอกัสสะมิง สะมะเย ในกาละครั้งนึ่ง พระพุทธเจ้าก็สถิตสำราญในป่าเจตวันอาราม แห่งในอนาถปิณฑิกัสสะมหาเศรษฐี เอกัง ทิวะสัง ในวันนึ่ง ภิกขุตังหลายมาพร่ำพร้อมอยู่ในโรงธรรมศาลา ก็มาเจียรจาซึ่งกั๋นไปมา ซึ่งพระพุทธเจ้าหนีออกบวชไกลโปรดสัตว์โลกตังมวลก็มีแล ในกาละยามนั้น พุทธเจ้าอยู่ในกันตกุฏิ ได้ยินอินนาภิกขุตังหลายเจียรจาโดยก๋าน ยังวิธีเสด็จมาสู่โรงธรรมแล้วถามภิกขุเจ้าตังหลายว่า ภิกขะเว ดูราภิกขุตังหลาย ต้านเจียรจาซึ่งอันใดจา ยามนั้นเจ้าภิกขุต๋นสลาดจึงยกมือไหว้ ภันเต ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายได้เจียรจากำว่าสัตว์นี้ก็มีแล เมื่อนั้นพระพุทธ ธเจ้ากล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันกำต้านตังหลายได้เจียรจาอันนั้นควรอัศจรรย์แต๊ บ่เถิงปริโยสาน ปุพเพ เป อติเรกะละ เมื่อก่อน ทุกขตาสัง ดูกถาคตะได้สร้างโพธิสมภารใค่โผดสัตว์ก็มีแล พุทธเจ้าเก่าเต้านั้นก็ทรงตรงหิวาอยู่บ่ปากก็มีแล เมื่อนั้นเจ้าภิกขุต๋นสดาจึงไหว้สาขออธิการเรื่องจาตาปางก่อนก็มีแล ปางเมื่อพระพุทธเจ้าเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ในกาละพ่วงต๋นปานแต๊ว มีเมืองอันจื้อว่าสุทธนาสบุรี อาสมเด็จติโนภาคมากนัก ส่วนพญาต๋นอยู่เสมยเมืองจื้อว่าพรหมทัตราชา ส่วนนางเตวีจื้อว่านางวิมาตา โพธิสัตว์เจ้า ยามนั้นโพธิสัตว์เจ้าก็จุติลงมาเกิดจากต๊องนางวิมาลาเตวี ครบ 10 เดือนค่อยมาเถิงนางวิมาลา ก็ประสูติได้ลูกจายอ่อน มีผิวพรรณวรรณะงาม จาตะก็ยินดีกับลูกเต้า ใส่จื้อกุมารว่าสุตตโสม และนากุมารน้อยก็มีก๋องบาปบุญและโต้ษ และโต้ษและอันอายุเจริญขึ้นใหญ่ได้ 12 ปี๋ ก็อำลาปิตาบรรดาเป๋นเจ้าได้ไปเฮียนนะ ปราสาทกับอาจ๋ารย์ปาโมกขะ ก๋านเฮียนจบก็อำลาคืนสู่เมืองต๋น พญาต๋นป้อก็จึงหานางจันตะเตวีผู้สดาภิเษกกับลูกเต้าสุตตโสมอยู่เสวยเมืองสุตตสบุรีเต้า สุตตโสมเสวยเมืองต๋ามก๋องธรรม 10 ประก๋าน อยู่มาปอดานเต้าใด นางจันตะเตวีก็ประสูติได้บุตราจื้อว่าโสหะนี นาบ่นานแต่เล่านางเตวีก็ประสูติลูกแถมคนนึ่งจื้อว่าจันตะโสมาทัตกุมารก็มีแล ตะโต ตัดนั้นไปนาพญาสุตตโสมพิจารณาโดยอนิจจาการอันโต้ษในสงสารเต้าก็บ่อาลัย ยังราชสมบัติสักอันก็มีใจ๋เบื่อหน่ายอิ่มก้ายในสงสาร จึงอออ่านองค์ออกองค์การไปยังจ้างตัดผม กันว่ามึงอามยัง หามึงอ่านยังผมหัวกัวกุแล้ว มึงจุ่งบอกแก่เต้าต๋นป้อเต๊อะ ยามนั้นจ้างตัดผมพระสุตยาสุตตโสมอยู่อันก็อ่านผมเสือเส้นนึ่ง อาพญาก็งอข่าวจึงไหว้บอกฮู้จุประก๋าน พญาจึงเอาแหนบคำมาอันนั้นออกมาหื้อผ่อ จึงได้อ่านผมบนหัวแห่งต๋น งอกแล้วก็คะนิ่งใจ๋ นิจจากาสงสารบ่มั่นบ่เตี้ยง ลุกว้างเอี่ยม ซึสิบหมาย ฮู้ต๋ายฮู้เกิด เตียวตี้ประเสริฐสักอันนา พญาสุตตโสมพิจารณาอันโต้ษสงสารด้วยประก๋านนานาต่างๆ กูนี้จักเถิงจะลาแก่แต้ว บ่ควรนั่งแต้นแก้วอยู่เสวยเมือง จึงได้จากับนางเตวีแห่งต๋นว่า ดูรานางเตวีเอ๋ย กูปินี้แก่เต้าจะลา จึงขออำลาไปบวชเป๋นฤๅษีก่อนเต๊อะ นางสุก็โศกเศร้าจุอยู่กับลูกหลานตันเต้าราชปิตาบรรดา นางจันตะเตวีกอดน้ำลายอ่านอาบนาตกล่องลำอายไปมา จักกล่าวส่องสามสายดี พญาสุทัสสมจึงเล้าโลมนางเตวี ดูรา นางเตวีผู้ทรงรูปดีสะอาด จุ่งอยู่บนปราสาทกับลูกเต้าสอง ส่วนกูนี้จักเข้าป่าหิมพานต์ก่อนแล ตังจันตะเตวีได้ยินอาญาหลวงก็มาทะองตกอกตกใจ๋ น้ำต๋าปะไหลเป๊ะปัง เมื่อนั้นพระเจ้าบุตรีต๋นปี้ หันแม่มานั่งไห้แล้วก็เข้าไปต๋าม ข้าแด่แม่เจ้าเตวีเป๋นเจ้า แม่ออกร้องห้ามไห้ด้วยเหตุอันใดจา เมื่อนั้น นางพญาต๋นแม่จึงกล่าวแก่ตะเมวะ ดูราโสภณี ลูกฮักแม่ บัดนี้ป้อแม่แห่งเจ้าจักหนีไปบวชจักละเฮาสามคนนะ กับเจ้าโสภณีกุมารก็ร้องไห้ต่อว่าป้อพญาดังอั้น เมื่อวันดลโทมาตัสสะกุมารหันแม่หันปี้อายไอละเครื่องเล่นไปหาว่า ข้าแด่แม่เตวีเป๋นเจ้า แม่นั่งไห้สันใดจา นางเตวีต๋นแม่จึงบอกเล่าอาก๋านว่าป้อเจ้าจะไปบวชจุประก๋าน เจ้ากุมารได้ยินดังอั้นจึงกล่าวว่าป้อพญาแห่งต๋นนะ ว่าแต่ป้อพญาเป๋นเจ้าบ่ฮักลูกเต้าสองคน แล้วกาจักละเมืองเข้าไปบวช ลูกโสดขอห้ามป้อพญา กันว่าป้อจะกล่าวแล้ว ขึ้นนั่งตักป้อแก้วกอดป้อหื้อ บ่หื้อวาง มันวางป้อข้าแต่ป้อพญาเป๋นเจ้า ในเมื่อแม่เจ้าไห้ปันวิวากับพระเสตาต๋นปี้ไห้หิวก๋ายดังป้อบ่ปราณีอันจะโพธิสัตว์โต เมื่อนั้นพญาสุตตโสมจึงกล่าวคะนิงใจ๋ว่า กุมารผู้นี้นี่นา มันเป๋นมารหน่วงเหนี่ยว เป๋นนางม่วงจ้องกองผูกคอ กูนี้อินดูใจ๋น้อย จึงเรียกเอาแม่นมเข้ามาใก้ว่า มึงจุ่งเอาต๋านี้แขวนคอแล้ว โสมนัสกุมาร อย่าหื้อลูกฮ้องขวัญอ่อน หื้อตะลา ส่วนเจ้ากุมารน้อย บ่มีใจ๋รักตะลงน้อยสักอัน เต้าก็หวั่นป้อแม่ปิตาบ่ห่าง อันจะมหาสัตว์เจ้าจึงออกอุบายลูกเต้าว่า เล่นไปเล่นนะ แล้วจักไปเอาเครื่องเล่นนานาต่างๆ เมื่อนั้นโสมนัสกุมารมีใจ๋จมจื้น จึงวางคอป้อแม่เจ้า หาญาเป๋นเจ้ากับแม่นมก็มีแล ตะตาในกัตตะนางกัญญา 60,000 องค์ ได้ยินพญาสุตตโสมจักหนีไปบวช เขาก็แก้งกั๋น ก้างกั๋นมาลั่งล้อมไปไว้เวทนา ส่วนพญาสุตตโสมอันเข้ามาแวดอ้อมลั่งไห้ หัวใจ๋จักหวั่นเวิ้งไปมา เหมือนดังไม้อันลมปั๊ดมาดังอั้น จึงกล่าวโตบาดาสาเจ้าตังหลาย ขอหื้อเจ้าตังหลายอยู่ตี้เอาในสงสารอันอุ่นตังไปสู่ จึงไปบวชในป่าไม้ ส่วนนางกัญญา 60,000 คนเขาก็มาโตอานาไหว้พญาวาตา ข้าแด่บอกอาก๋านต๋ามจุประกาศ ยามนั้นนางจันตะเตวีต๋นแม่จึงไปห้ามพญาสุตตโสมต๋นพร้อมเป๋นลูกว่า ขอแก่นต๋ายให้ย่ำอย่าได้ไป จุ่งอยู่จ๋ำเริญศรีเป๋นพญาเสวยเมือง แม่ก็วิงวอนขอใจ๋ใจ๋ดังจักละตู๋หนีไป หรือว่าบ่อาลัยป้อแม่เจ้า หรือว่าอาลัยหน่อเน่าเตวี อาลัยลูกเต้าสององค์ บัดนี้ก็มาขออำลาแม่ต๋าย จะไปแต่ตราได้กัด และยามนั้นพญาภุมบาตาต๋นเป๋นป้อจึงออกมากล่าวว่า พญาสุตตโสมลูกเต้า ดูราใส่ใจ๋เอ๋ย เจ้าป้อกูยินดี เกื้อกูป้อนี้ยินเกื้อโศกเศร้า กันว่าเจ้าออกไปบวชเป๋นจีนีเป๋นฤๅษี ป้อแม่บรรดาลูกเต้า เมียแปงละสองเสนาโยธามวลมาก ละนางสนมกัญญา ส่วนป้อดีนาก็จะละเฒ่าแก่ เปียติก็ประแปงกับต๋น บ่อาจจักรักษาผลอันใด เต้ามีแต่ลูกใต้ต๋นเดียว ขอจุ่งฟังกำป้อเต๊อะตังสุตวา มหาสัตว์เจ้าได้ยินกำป้อกล่าว ห้ามเจียรจาจิ่งไหว้พระปิดต๋าต๋นป้อเป๋นเจ้า กาแด่ป้อพญาเป๋นเจ้า บ่ใจ้ว่าลูกบ่ฮักป้อปิดต๋าบรรดา และเมียแปงลูกเต้า ข้านี้เล่าถูกไพร่ปาเสนาจุคน ข้านี้อันโต้ษสงสารมีอิ่มหน่าย ก็บ่จึงอำลาไปบวชสร้างผนวชเป๋นจีก่อนแล เต้าพญาสุตตะโสม ก็อำลาเสนาอามาตย์สู่เจ้าจุ่งอักษาเมืองนา นอกร่มกูก็งอกแล้ว เถิงกาละแก่เฒ่าจักไปบวชเป๋นฤๅษีก่อนแล ดูราเจ้าเมืองเอ๋ย เงินคำเป๋นหมื่นแสน แม้นจักยื่นถวาย มึงอย่าได้รีบหน่ายรีบนาแก่เต้า จุ่งหื้อเณรเต้าจะลา และนะ อันว่าพญาพรหมบัตตัดได้กฎหมาย หื้อญิงจายจ๋ำศีล หื้อจันทร์ฟ้าอกจันทร์สอง เกิดตานกั๋นละบุญแผ่ผ้าเป๋นตังเปียงงาม อันดีต๋ามจริตอันนี้แลนา ต้านตังหลายสู่ป่าไม้บวชเป๋นเจ้าฤๅษี จุ่งเอากั๋นไปบวชแล้วแลนา ต้านตาปิจารณา อิมังธัมมเตสนัง อดิตวา พุทธเจ้าเตสนาธรรมดวงนี้ก็จุมนุมยังจาดก นี้ดังอั้นว่านางวิมาลาเตวีเป๋นแม่พญาสุตตะโสม วันนั้นก็มาหากได้ก็นางสติมหาเตวีเตกะลา บัดนี้ส่วนว่าพญามัตตัดและก็ได้เป๋นพญาศรีสุโธทนะ เป๋นพ่อแห่งพระตถาคตพุทธเจ้า ในกาละบัดนี้นางจันทะเตวี เกิดร่วมนอนกับพญาสุตตะโสม วันนั้นก็ได้แก่นางยโสธราปิมปางามแง่ อันต๋นเป๋นแม่เจ้าราหุลนะ เจ้าราชาบุตรจื้อว่าสุปนี วันนั้นก็ได้แก่มหาสารีบุตร ในกาละบัดนี้ราชาบุตรจื้อว่าสุปตัดกุมาร ก็ได้แก่มหาอนันตะเถรเจ้า กาละบัดนี้อันแม่นนาว่าผู้สลาดเรียกว่าเจ้าโส มัตตกุมารก็ได้แก่เพื่อคุพิเศษนี้ บัดนี้คุตตะคตะอามาตย์จักฮักษาตราชพญาเมือง แก่พระมหาโมคคัลลาเถรเจ้า บัดเดี่ยวพญาอินทาวันนั้นก็ได้แก่อนุราธเถร บัดนี้เตสนาปฏิโย สเนนะก็อุปาสิกาภิกขุณีสี่จ๋ำพวกนั้นได้แก่ กาละบัดนี้สุตตะโสม อันว่ามหาสัตว์เจ้าจื้อว่าพญาสุตตะโสม วันนั้นก็บ่ใจ้บุคคละผู้ใดเลย ได้แก่พระตถาคตพุทธเจ้า อันต๋นเป๋นตี้เปิ้งแก่โลกตังสาม กาละบัดนี้ตุมเอเอภะวันตาสู่ต้านตังหลาย ได้ฟังธรรมมาปีเกิดแก่ตั๋วตวยจางราดน้ำยังได้ดา จะสุตตะโสมกตบุญหนุนหลายจาติต๋ายต๋ายเกิดเกิดในวัฏสงสารไปโลนา ได้เอามาเอาต๋นไปจุธาตุดอยตุง แล้วก็ย้ายต๋นไปเกิดในดอกบัวมียักษ์อยู่ฟ้ารักษา จื้อว่าปฏิญญาแก่จักรวาลตุลา ยักษ์ตังหลายอันเข้ามาอยู่ตี้นี้เป๋นอันนาอันนาน เมินจะลามก็กั๋วเปียธิบังเกิด จึงอำเถิดไปเกิดในก๋ำเนิด คนตังหลายไปฮู้นา พญามาบังเกิดแก่ต่างอัน จึงได้ปู๋จาเครื่องตังหลาย เมื่อฮับเครื่องปู๋จา จึงไปเอาเปียติพญาแห่งตน ว่าสัตว์อันเกิดในต๊องแม่แห่งตน ได้เกิดเป๋นคนยิ่งใจ๋ ดังอันอุตตมะสังวาลยอดตานแห่งตนก็ทำสุตสมเป๋นตานก็ดี สร้างโรงอาบน้ำเป๋นตานก็มีอานิสงส์กว้างขวางจุประก๋าน ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตี้ได้สดับฮับฟังธรรมะยามเจ๊า มรดกธรรมกำเมืองจบไป ศรัทธาญาติโยม ลากยาวตั้งแต่ ตี 4 มาเนี่ย ศรัทธาญาติโยม อยู่นี่ชั่วโมงเกิ่งละ ศรัทธาญาติโยม ชั่วโมงครับ ก็ช่วงหลังๆ นี่ก็จะได้เปิดสายหื้อศรัทธาญาติโยม ก่อนตี้จะเปิดสายนี่ก็จะได้สรุปเนื้อเรื่องเนื้อธรรมหื้อศรัทธาได้สดับฮับฟัง ธรรมจื้อว่าสุตตโสมปิกุลนี่ ศรัทธาญาติโยม เจ้าภาพนั้นก็คือนายอเนก ชัยกวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน และตานไปหื้อกับป้อเกิดแม่เกิด เจ้ากรรมและนายเวร ศรัทธาญาติโยม ธรรมวันนี้จะตา โอ้ จบแล้วเน่อ ศรัทธาญาติโยม ต่อไปก็จะไปฟังธรรมเรื่องต่อไป ติ๊ดหน้า เป๋นธรรมติ๊ดหน้านะ ค่อยฟังว่าจะเป๋นเรื่องอะหยังนะ ศรัทธาญาติโยมเนาะ ก็ใผจะเป๋นเจ้าภาพก็โทรบอกหื้ออาตมาภาพได้ อนุโมทนากับศรัทธาญาติโยมตี้ได้ร่วมบุญร่วมกุศลกับอาตมาตี้เป๋นเจ้าภาพปราสาทตุ๊เจ้า เป๋นปราสาทบอกไฟหื้อสลายร่างของต้านพระครูสังฆสมบัติ อภิรัมมณีโย อดีตเจ้าวัดวัดดาวยาวใต้ ตำบลดาวยาว อำเภอบ้านโฮ่ง จังหวัดลำปูน อาตมาภาพได้ประทานเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยม ได้ไปร่วมทำบุญไว้ 30,000 ป๋าย ศรัทธาญาติโยม แล้วก็เปิ้นจะร่วม เปิ้นจะได้เอาต้านพระครูสังฆสมบัติ อภิรัมมณีโย เปิ้นจะได้ทำบุญตั้งแต่วันตี้ 19 นอนปราสาท เปิ้นฟังธรรม 3 คืน ฟังธรรม ฟังธรรม วันตี้ 22 เปิ้นก็จะประชุมเพลิง ณ เมรุชั่วคราววัดดาวยาวใต้ ตำบลดาวยาว อำเภอบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำปูน ก็เจิญปี้น้องคณะศรัทธาเนาะ ตี้เกยไปตางปู๊นก็ดี ก็ไปร่วมทำบุญกั๋นเน่อ ใผจะมีโรงทานก็แล้วแต่ศรัทธาญาติโยม อาตมาภาพก็จะได้ไปร่วมบุญร่วมกุศลในงานครั้งนี้โดย ก็ประกาศหื้อกับปี้น้องคณะศรัทธา ปี้น้องคณะศรัทธาวัดดาวยาวใต้นะ เปิ้นได้ฝากประกาศมาศรัทธาญาติโยม ตี้นิมนต์อาตมากับต้านพระครูใบ ต้านพระใบติกาจรูญ ฐานะทินโน เจ้าคณะตำบลดาวยาว ได้นิมนต์อาตมาภาพ อนุโมทนาสาธุเน่อ วันตี้ 22 วันตี้ 19 ไปเริ่มทำบุญแล้ว ศรัทธาญาติโยม ธรรมเจื้องว่าสุตตโสม โดยต้านเจ้าภาพนายอเนก ชัยกวิน อุทิศกุศลหื้อกับป้อสอนชัย ชัยกวินนั้น เนื้อเรื่องมันก็มีอยู่ว่า มีเมืองนึ่ง ศรัทธาญาติโยม จื้อว่าเมืองสุทัสสบุรี มีเมืองนึ่งจื้อว่าสุทัสสบุรี เจ้าเมืองจื้อว่าพรหมทัตราชา มีมเหสีจื้อว่านางวิมาลา ต้านตังสาย เจ้าเมืองพรหมทัตราชากับมเหสีนางวิมาลานี่มีลูกเกิดมาเป๋นลูกป้อจาย จื้อว่าสุตตโสม นะ ได้ลูกป้อจาย สุตตโสมต้านตังหลายอายุได้ 12 ปี๋ นะ ป้อของเปิ้นเนี่ยก็ส่งเจ้าสุตตโสมนี่ไปเฮียนศิลปศาสตร์วิชาต่างๆ นานา จ๋นจบ ศรัทธาญาติโยมตังหลาย จ๋นจบวิชามา ได้จบปริญญามาแล้วเต๊อะ อู้ง่าย พญาจื้อว่าสุทัสสบุรี บ่ใจ้ พญาเจ้าเมืองจื้อว่าพรหมทัตราชา เจ้าเมืองสุทัสสบุรีนั้นก็ได้เอา นางจื้อว่าจัตตะเทวีนั่น เอามาแต่งงานกับเจ้าสุตตะโสม ต้านตังหลาย เจ้าสุตตะโสมแต่งงานกับจัตตะเทวีเรียบร้อยละ ศรัทธาญาติโยม อยู่มาบ่เนิ่นบ่นานได้เกิดลูกจื้อว่าโสภณี และโสมทัตกุมารได้สองคน ต้านตังหลาย อยู่มาบ่เนิ่นบ่นาน ต้านตังหลาย เจ้าสุตตะโสมเนี่ย ก็ได้มาเป๋นพญาเจ้าเมืองแตนป้อเปิ้น จื้อว่าพรหมทัตราชา เนื่องจากเจ้าเมืองพรหมทัตราชานั้น เฒ่าแก่ลงไปต๋ามอันชีวิตของคนเฮา ต๋ามอายุขัย ศรัทธาญาติโยม เจ้าสุตตะโสมอยู่กับป้อพญาพรหมทัตราชา อยู่กับนางวิมาลา อยู่กับนางจัตตะเทวี อยู่กับลูกโสภณี ลูกกับยู่โสมทัตกุมาร ต้านตังหลาย สองคนได้ลูกแล้วนะ เฮียนจบเรียบร้อยแล้ว อยู่มาบ่เนิ่นบ่นาน ต้านตังหลาย อี่ป้ออี่แม่ พญาสุตตะโสมนี่นะ ก็ฮู้สึกเบื่อหน่ายในก๋านตี้จะปกครองบ้านปกครองเมือง เพราะว่าเจ้าพญาสุตตะโสมเนี่ยปกครองบ้านปกครองเมืองได้ธรรม ศรัทธาญาติโยม ความเจริญรุ่งเรืองก็เกิดขึ้น และคนตังหลายก็มาจุมนุมมาก๊าก๊าขายขายกั๋น เจ้าสุตตะโสมอยู่มาวันนึ่งก็บอกหื้ออามาตย์ว่า อามาตย์ ลองผ่อบนหัวข้าก่อมะ ถ้ามีผมหงอกข้าจะออกไปบวชละ ศรัทธาญาติโยม อามาตย์คู่ใจ๋นั้นก็ไปผ่อ โอ้ ได้เอากิมทองคำน่ะ หยิบจั๊กเอาผมขาวมาหื้อกับเจ้าสุตตะโสมว่า เนี่ย ผมป้อพญาได้หงอกขาวนะเน่อ เจ้าสุตตะโสมนั้นก็ โอ้ ก็เกิดความเบื่อหน่ายว่า เออ คนเฮาเนี่ยเกิดมาจะต้องเป๋นอนิจจัง ทุกขัง อนัตตา มันบ่มั่นบ่เตี้ยงเนาะเนี่ย ขืนว่าเฮาอยู่อย่างอี้นะ เฮาบ่มีโอกาสตี้จะสร้างบุญสร้างกุศลแล้ว ว่าเฮาจะ พวกคนเฮานั้นจะต้องไปสร้างบุญสร้างกุศล พญาสุตตะโสมนะ ต้านตังหลาย ก็เข้าไปอู้กับมเหสีเปิ้น จื้อว่านางจันตะเตวี นางจันตะเตวีฮู้ว่าเจ้าสุตตะโสม พญาเจ้าเมืองสุตตะโสมจะลาไปบวชเป๋นฤๅษีในป่าหิมพานต์ ต้านตังหลาย มันเป๋นเรื่องธรรมดา ศรัทธาญาติโยม นางจันตะเตวีก็มาร้องไห้ นั่งไห้ ร้องไห้ร้องห่ม ว่า โอ้ จะละลูก จะละเปิ้นอยู่กับลูกสองคนตะกา สามคนเปิ้นแม่ลูกตะกา อย่างกะ แม่ลูกตะกา เจ้าสุตตะโสมว่า โอ้ สู ข้าเนี่ย ผมก็หงอกแล้ว จะไปสร้างบุญสร้างบารมี จะบวชเป๋นฤๅษีจีพราหมณ์อยู่ในป่าหิมพานต์ นางจันตะเตวีก็ไห้ ศรัทธาญาติโยม ไห้ บ่ใค่หื้อผัวไปบวช นางจันตะเตวีก็ไห้ติ๊กๆ ไอ้ขณะนั้นลูกของเปิ้นจื้อว่าโสภณีก็มาถาม ว่ามันเป๋นเพราะอะหยังอี่แม่ นี่แหละ ว่าอี่แม่นั่งไห้อะหยัง นางจันตะเตวีก็บอกว่า ฮู้ก่อว่าป้อของเฮาเนี่ย ป้อของสูเจ้าเนี่ย จะละอี่แม่แล้วเนี่ย ละเฮาสามคนเนี่ยอยู่ตวยกั๋น ลูกโสภณีนั้นก็ได้ยินอั้นแหละ โอ้ ก็ร้องไห้เหมาะ ศรัทธาญาติโยม ไปกอดแข้งกอดขากอด หื้อว่าสุตตะโสมเนี่ยบ่ต้องไปไหน อยู่กับลูกเน่อ พญาสุตตะโสมก็บอกว่า โอ้ ลูกเฮย คนเฮาเนี่ยใค่จะสร้างบุญสร้างกุศลหื้อลูกนั้นอยู่กับแม่ตี้นี่ อยู่กับบริวารเฮาในเมืองนี่ ป้อจะไปบวชเป๋นฤๅษี เอกอะ โอ้ เจ้าโสภณีไห้ ต้านตังหลาย เจ้าโสตัสกุมารนั้นหันว่า โอ้ อ้ายเฮาเป๋นหยัง ปี้เฮาเป๋นหยัง แม่เฮาเป๋นหยัง ก็ไห้ ก็เข้าไปถามแม่ เข้าไปถามโสภณีหั้น เป๋นเรื่องอะหยัง บ่าเดี่ยวเนี้ยไห้อะหยัง โอ้ ลูกหล้า น้องหล้ามาถามเจ้าโสภณี เข้าไปถามแม่จันตะเตวี แม่จันตะเตวีกับอ้ายเปิ้นก็บอกว่า โอ้ บ่าเดี่ยวนี้อี่ป้อจะหนีไปบวชเป๋นฤๅษีหรือเปล่า โอ้ เจ้าโสตัสกุมารก็ไห้ ตั้งแต่ลูกหล้าละ ไห้ว่าอี่ป้อจะบ่ไป เสด็จป้อจะบ่ไป เนี่ย เจ้าสุตตะโสมก็บอกว่า เออ มีบ่วง มีมารมาเกิดเฮาแล้วนั่นแหละ มีบ่วงมาก้องคอแล้วนั่นแหละ เฮาจะพยายามสลัดบ่วงนี้หื้อได้ เหรอ กึ๊ดในใจ๋ เฮาจะต้องไปบวชหื้อได้เนี่ย เจ้าสุตตะโสมกึ๊ดในใจ๋ก็ฮ้อง อันนั้นกะ ฮ้องหมู่คนใจ๊มา ฮ้องแม่นมมา มาบอก เอาลูกออกไป จุลูกว่ามันจะมีของเล่นสะปะสะปาน โอ้ หมู่กั๋นยา 60,000 คนฮู้ว่า ลูกก็ฮ้าย จันตะคือเวก็ฮ้าย แม่เจ้าเมืองก็ฮ้าย ใผก็ฮ้าย อะหยังได้ก็ไปถาม โอ้ ฮู้ว่าเจ้าสุตตะโสมจะไปบวช ต้านตังหลาย ก็ปากั๋นฮ้าย ปากั๋นฮ้องไปกราบตี๋นพญาเจ้าเมืองสุตตะโสม สุตตะโสมก็บ่ฟัง ต้านตังหลาย บ่ฟัง เรื่องนี้ก็ไปเถิงหูพญาพรหมทัตกับแม่วิมาลา ซึ่งเป๋นแม่ของสุตตะโสม ต้านตังหลาย พญาพรหมทัตกับแม่ของเปิ้นนางวิมาลาก็ไปหาพญาสุตตะโสมว่า โอ้ เจ้าสุตตะโสมเฮ้ย บ่ต้องไปบวชละ บ้านเฮาเนี่ยม่วนจะต๋าย มีอะหยังก็ใจ๊สะดวกสบาย ลูกจะไปตุ๊กข์อะหยังเนี่ย พญาพรหมทัตแม่วิมาลาก็ขอว่าหื้ออยู่กับลูกกับเต้า พญาสุตตะโสมก็บ่ฟัง ต้านตังหลาย ป้อไปตี๋ก๊องฮ้องป่าวเต๊อะ จะหื้อละลูกละเต้า จะไปบวชแต๊ๆ ไปสร้างบุญสร้างกุศลเนี่ย พอจะไปบวชแต๊ๆ น่ะ บอกไปต่างๆ นานา ศรัทธาญาติโยม ใผห้ามก็บ่ฟัง คนนี้ห้ามก็บ่ฟัง ป้อพญาพรหมทัตห้ามก็บ่ฟัง นางวิมาลาแม่ของเปิ้นห้ามก็บ่ฟัง ใผห้ามบ่ฟังสักคน ต้านตังหลาย สุดแต่นางมเหสีจันตะเทวีก็ห้ามบ่ฟัง ลูกก็ห้ามบ่ฟัง สุตตะโสมพญาเจ้าเมืองก็กราบป้อพญาพรหมทัต กราบแม่นางวิมาลา และก็ลาจันตะเทวีว่าเลี้ยงดูลูกหื้อเน่อ ข้านี่ก็จะไปขอไปบวชถือศีล เป๋นบวชศีลเป๋นฤๅษีจีพราหมณ์ก่อน ตี้ในป่าหิมพานต์ บ่ฟังแล้วเปิ้นก็เดินต้าเดินตางออกจากบ้านจากเมือง ต้านตังหลาย ตั้งแต่วันนั้นมาพญาพรหมทัตนางวิมาลาก็ได้สั่งคนตังหลายหื้อฮักษาศีลห้าศีลแปด ต้านตังหลาย หื้อฮักษาศีลห้าศีลแปด หื้อปากั๋นฮักษาศีลห้าศีลแปด บ้านเมืองก็เจริญรุ่งเรือง ต้านตังหลาย หื้อเหมือนกับพญาสุตตะโสมอยู่ สุตตะโสมไปบวช ต้านตังหลาย ไปบวชเป๋นฤๅษีจีพราหมณ์อยู่ในป่าหิมพานต์ปู๊น ไปอยู่บวชไปหิมพานต์ปู๊น ต้านตังหลาย ไปบวชอยู่ในเปาะจ๋นเสี้ยงอายุขัย ต้านตังหลาย อันนี้จะกล่าวว่าเบื้องหลังตี้ผ่านมานั้น พรหมทัตนั้นคือใผ นางวิมาลาคือใผ เนี่ยกะ พญาพรหมทัตก็คือป้อพญาสุโธทนะ และแม่นางวิมาลาก็คือแม่นางมายาเนี่ย ต้านตังหลาย ก็เป๋นแม่ของพระพุทธเจ้า ก็เป๋นป้อของพระพุทธเจ้าในชาติปัจจุบัน อันเนี้ย บ่ได้ฮู้หั้นได้ฮู้นี่ ต้านตังหลาย คนเกิดสุตตะโสมปีกุลนี่นะ ธาตุจุตี้ปู๊นเน่อ เจียงฮายปู๊นน่ะ จุธาตุพระจุเจียงฮาย พระธาตุอันนี้ก่อนเนี่ย ปะตี้เจียงฮาย ปะอาตมาก็ลืมไปแล้วตะกี้ พระธาตุตี้เจียงฮายนะ ศรัทธาญาติโยม จุตี้พระธาตุเนี่ย ลืมไปแล้วหั้นเนี่ย เพราะฉะนั้นศรัทธาญาติโยม คนตี้จะเกิดปีกุลนี่ก็หื้อยอดตานก็คือทำสุตตะโสม และก็เฮาโรงอาบน้ำเป๋นตาน สร้างโรงอาบน้ำเป๋นตาน เฮามีเงินนัก เฮาก็ไปบริจาค บัดนี้บ่ค่อยมีละ โรงอาบน้ำเป๋นห้องน้ำลวดห้องส้วมปานนั้นเนาะ ศรัทธาญาติโยม แล้วก็เปิ้นจะมีห้องน้ำติ่งเนาะ ศรัทธาญาติโยม อันนี้ก็อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรมมาหื้อศรัทธาญาติโยม บรรดาอี่ป้อ โอ้ จุตี้ธาตุดอยตุงเน่อ ศรัทธาญาติโยม ธาตุดอยตุงฮะ พระธาตุดอยตุงเจียงฮายปู๊น คนเกิดปีกุลนี่นะ ศรัทธาญาติโยม อันเนี้ยศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์เตสนาธรรม มาใก้จะสุดท้ายแล้ว ศรัทธาญาติโยม ก็ใผจะโทรหาอาตมาภาพฟังอยู่ตังใดเนาะ ก็โทรมาได้ตี้ 082 885 7225 082 885 7225 เอ้า คนตี้โทรแต่เจ๊าก็เปลี่ยนคนไปโทรหื้อใหม่เนาะ ปี้น้องฟังว่าจะได้ โทรเบอร์ใหม่นะ เอาคนใหม่โทรเข้ามาเนาะ เอาเปลี่ยนกับคนน้องน้อย ศรัทธาญาติโยม เจริญปอน เจ้า แม่หยัง แม่พระครู เออ แม่ แม่หยังก่อนเนี่ย แม่น้องปิ๊กอะ โอ้ แม่ปาน เจ้า อ แม่ป๋อน แม่น้องติ๊ก วันนี้น้องติ๊กจะไปแอ่วหาก้า หางดง ได้มา มาติดแล้วนะเจ้า เออ วันนี้แม่สบายดีเนาะ เดี๋ยว ก็เจ็บแข้งเจ็บขาธรรมดา เออ ธรรมดาของสังขารคนเฮานั่นแหละเนาะ ก็จะไปเดินพยายามหน่อยเน้อ รักษาสุขภาพเน้อแม่ป๋อนเน้อ เจ้า บุญรักษาแม่เน้อ ปี้น้องหางดง เจ้า เจริญปอน สายต่อไป อันนี้หางดงมาแล้ว เจริญปอน ครับ ไหว้สาครับอาจารย์ โทรจากบ้านแม่จ๋องครับ ป้อสุโทนแม่นก่อ ครับผม ครับ ฟังเป๋นประจ๋ำทุกอาทิตย์เนาะ ป้อสุโทนวันนั้นก๋ายหนองหญ้าซอยนะ ป้อสุโทนเนาะ เออ นั่นหนอง ห้วยหญ้าซอยครับ ห้วยหญ้าซอยเนาะ ห้วยหญ้าซอย วันนั้นก๋ายหั้นนะ ห้วยหญ้าซอย โอ้ นี่บ้านป้อสุโทนมีนี่เลยเนาะ ใช่ ผมอยู่แม่จ๋องวันนี้ ไปอยู่ โอ้ แม่จ๋องมุ้นกา ครับ เออ ห้วยหญ้าซอยนี่เป๋นใผมุ้นนะ ตี้โทรมานะ อ๋อ ป้อพัดครับ อ๋อ แม่จ๋องหลีไปเนาะ ครับ บุญรักษา วัดเจ้าแรกอยู่ห้วยหญ้าซอย ที่ผมอยู่แม่จ๋อง ตำบลศรีวิชัยนะครับ อ๋อ แม่จ๋อง ไก๋กว่าห้วยหญ้าซอยก่ะ โอ้ เป๋น 40 กว่าโลครับ อ๋อ บุญรักษาเน้อ ป้อสุโทน ครับ ฟังต่อไป สายต่อไป เจริญปอน ไหว้สาเจ้า ฟังสาคู แม่ฟังอยู่เน้อ แม่หยัง แม่น้อยก่ะ แม่น้อย แม่น้อย เจ้า เมื่อไหร่มาน้อยเจ้า แม่น้อยเนาะ เจ้า อ๋อ ลำปางเนาะแม่เนาะ ลำปาง ตะวา ฟังสาคูไปก่อเจ้า เออ ตะวานี่บ่ได้ไปแม่ เพราะว่าติดงาน 100 วันตี้อู้ตะกี้ ติดฝางมุ้งกั๋นน่ะ อ๋อ มันงานมันโจนกั๋น ไปปะตอนเนี่ย แม่ไปเนาะ เจ้า แม่ไปอยู่เจ้า ก็ขอหื้อเป๋นบุญเป๋นกุศลเน้อ เจ้า กับแม่น้อยเนาะ โอกาสหน้าคงจะได้เจอกั๋นนะแม่เนาะ เจ้า เจ้า สาธุเจ้า บุญรักษา สายต่อไป แม่น้อยลำปางมาแล้ว คนใหม่ เจริญปอน เจ้า แม่หยัง แม่สุแก้วเจ้า แม่ก่อ แม่สุแก้วเจ้า แม่สุแก้ว แม่สุแก้วอยู่ตี้ไหน อยู่ศรีโพธารามเจ้า แม่สุแก้ว ศรีโพธาราม สารภีเนาะ เจ้า อ๋อ สารภี ฟังตลอดนะแม่เนาะ เจ้า ฟังตลอด ฟังแต่กี่โมงมา ตั้งท่านออกแล้วเจ้า อ๋อ ยินดีแม่สุแก้วเน้อ จวนเขาฟังกั๋นหลายๆ นะแม่เน้อ อ๋อ เจริญปอน สายต่อไป สายต่อไป ใผจะไปโทรเข้าเบอร์ใหญ่น้ำจะล่มเนี่ย เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ครับผม แต่ว่าไปก่อ ป้อบุญธรรม ฮะ สวัสดีธุระแท้ แต่ว่าไปฝางนะบอก โอ้ แต่ว่าไปฝาง ว่าจะได้ไปฝาง เดี๋ยวจะได้ไปฝางตี้ 13 ว่าเขียนตารางไว้ละ วันนั้นก็เขียนได้เกียมแล้วนะ โอ้ งานเข้าด่วน เออ โป่งหนองนะป้อเนาะ ครับผม บุญรักษา ครับ สายต่อไป เจริญปอน ไหว้สาครับ ป้อหยัง ฟังเทศน์กับวันเวียน โอ้ นั่น นั่น ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐครับ อ๋อ วันนั้นได้จากวันนั้นครับ อ๋อ ปี้น้องน่าน ครับ ติดต๋ามฟังเทศน์กัน ท่านครูเทศน์กับวันนี้เนาะ เรื่องสุทธิสงฆ์เนาะ บุญรักษาป้อเน้อ ครับ แต่ว่าครูเน้อ ของครูอยู่ดีมีสุข อันนี้เป็นหลวงพ่อหลวงไส้แก่บอกต่อไปครับ เอ้ยครับ บุญรักษาป้อเน้อ ครับ สายต่อไป 082 0 ยินแล้ว วิทยุดับไปแล้วนะ ต๋อนนี้แม่ก่อ เนาะ เออ ศรัทธาเล่นโทรมาต๋อนนั้นน่ะ เออ โทรมาตางวิทยุ เปิ้นเปลี่ยนสถานีไปแล้ว ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพลาได้ตี้อันเน้อ บ่ได้ปั๋นปอนละ เอา